မင်္ဂလာရှိသောနေ့ရက်လေးဖြစ်ပါစေပရိသတ်ကြီးတိုင်းဆောင်လေးများဖက်ချမ်းမြေ channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်ဒီကနေ့မှာနားဆင်ရမှာကတော့စိုင်းဆရာတက္ကသိုလ်နေလေးအောင်ရေးသားထားတဲ့တိုင်းအေဂရိတရဖူလက်လန်းမမေသူဆိုတဲ့တိုင်းပတ်စလန်လေးကိုနားဆင်ရမှာပဲဖြစ်ပါရှင် ဟုတ်ကဲ့ဒီတော့ပရိသတ်ကြီးဘယ်လိုစိတ်ဝင်စားဖို့ရဆလန်းလေးဖြစ်မလဲဆိုတာကိုအခုပဲနားဆင်ပေးပါအောင်ရန်ကိုရန်ချင်းမတုံနေရရန်ကျွေးဟူသည်မြဘူပြင်းစွာမိဘုံကိုငိမ့်တော့ကမိချင်းဟူရွေရှိတယ်အတာမန်နဲ့မကင်းတော့တိုင်းလောကတွင်ရန်ကျွေးဟူရွေရှိတယ်ရန်ကျွေးသည်မိကျွင်းတမျိုးပင်တစုံတယောက်ဤနိုင်ထက်စင်းနေပြုတ်ချင်းခံရပါက တနေ့နေ့တစ်ချိန်ချိန်မှာထူရန်ချွေးကိုပြန်လဲပေးဆက်လေးရှိတော်အလေးထားသည်တိုင်းလောကတွင်ရှိပြီးလူလောကမှာထက်တိုင်းလောကကပို၍အညူအတေးကြီးကြတယ်တိုင်းလောကသည်ရရွာအေးချမ်းရဲ့အတွက်အရေးပါသောလောကတစ်ခုသာဖြစ်၏လူလောကအတွက်အထောက်အကူရမည့်လောကလေးဖြစ်တယ်တိုင်းပညာလေးကျင့်ယူပြီးရရွာအေးချမ်းသားရရင်နေ့ တရားဥပဒေစိုးမိုးရေးကိုတပ်ဖက်လမ်းမှာပါဝင်ကူညီဆောင်ရှားမည်သူများကိုတိုင်းလောကမှာတစဉ်မွေးဖွားပေးတယ်ထိုလူများသည်လူများငြိမ်းချမ်းတရားစွာနေနိုင်ရေးကိုကြားဖြင့်ဝိုင်းဝန်းကူညီကြတယ်တို့ရတွင်လောဘဒေါသရမခိုးများဖြင့်ဖုံးလွှမ်းနေသောတိုင်းလောကသာအချို့ကြောင့်တိုင်းလောကသည်နာမည်ပြက်ခဲ့ရပြီးလူလောကတွင်လူစိုးလူမိုက်အတ္တမလူသာ အတ္တလူသားများကြောင့်ပျက်စီးရ၏သူဖြင့်တိုင်းလောကသည်အတ္တမာနတရားဤလွမ်းမှုမှုကြောင့်သွေးထွက်တန်ရုံမှုများဖြင့်တန်တရားလည်းနေခဲ့ရပေတော့သည်အေးချောင်းချောင်းကြောင့်တိုင်းလောကကိုသွေးလောကဟုခေါ်ဆိုကြခြင်းဖြစ်လေတော့တယ်ရွှင်ကြုံစံတောင်တိဘာဝရှုခင်များဖြင့်လှပတော့တောင်တတောင်ဖြစ်ပြီး လူဤလက်နှင့်ရေးသားထားသောပကြီးကားများထက်ပို၍လှပသောတောင်ဖြစ်တယ်။နွေရာသေး၌၎င်း၊ဆောင်းရာသေး၌၎င်း၊ရွှင်ကြုံစန်းတောင်၏အလှပါမှာပို၍ထင်ရှားဤ။ဆန်စည်းနေသူရောက်ရှိလာကြသူတိုင်းရွှင်ကြုံစန်းတောင်၏တဘာဝရှုခင်များကိုကြည့်ရှုခံစားကြလေတယ်။မကြည့်ရှုမခံစားသူသည်ခိမမီသူဖြစ်၏။ထို့တူ ရွှင်ကြုံစန်းတောင်ဟုပြောဆိုလိုက်သည်နှင့်တပြိုင်တည်းဝါမိသားစုကရအကြောင်းကလည်းအလူအလျောက်ပါရှိလာမည်။ဝါမိသားစုကရရွှင်ကြုံစန်းတောင်ပေါ်တွင်တည်ရှိပြီးအလွန်လှပသည့်တောင်ကုန်းပေါ်တွင်ရှိနေခြင်းကထူးဆန်းသလိုဖြစ်နေတယ်။ဝါမိသားစုကရပိုင်ရှင်မှာဝါထင်းဟုန်ပင်ဖြစ်ပြီးသူကိုတိုင်းလောကသားများကမိုးနှက်ထားဟုပွဲတက်၍ခေါ်ကြတယ်။သူ၏တိုင်းပညာမှာ ပြိုင်ဘက်မရှိဟုအာလုံကလက်ခံထားကြတယ်။လွန်ခဲ့သောဆယ်နှစ်မှစ၍ယခုချိန်တိုင်အောင်သူအားရှင်ပြိုင်သူမရှိခဲ့ပါ။ဝါထင်းရောက်သည့်တရားမြတ်မှုကိုလိုလာသောအထက်လန်တိုင်းသမားတအုပ်ဖြစ်ပြီးတိုင်းလောကသို့ဝင်ရောက်လာသည့်အချိန်မှစ၍ဒုစိုက်သမားများကိုချေမုန်းခဲ့သူဖြစ်တယ်။သူ၏အစွမ်းတတိမှာပြောင်မြောက်လာပေတယ်။အဖြူရောင်တိုင်းလောကသားများကသူ့အား ဒူဝန်ကျေဟုလေတင်စားခေါ်ကြတယ်။ဖြောင့်မတ်မှန်ကန်တရားမြတ်တာသောကြောင့်တိုင်းလောကသားများသားမကပြည်သူလူထုကပါသူအားလေးစားကြည်ညိုရသူတူဖြစ်တယ်။တာယာသောနေ့တနေ့နေ့လယ်ချိန်မှုနေမင်းကအလွန်ပူပြင်းတည်ဟုဆိုရတယ်။ရွှင်ကြုံစန်းတောင်ပေါ်သို့လာရလမ်းမ၌ ဖုံးများတထောင်းထောင်းထားနေပြီးဖုံးလေးများအကြာကြီးပါကမြင်းရထားတစ်စီအရှိန်ပြင်းစွာမောင်းနေလာသည်ကိုတွေ့ရတယ်။ဝါမိသားစုကရအတွင်မှလူများအလုံးထိုမြင်းခွာတန်ကြောင့်သူလောသူလောဖြစ်သွားကြ၏။ခြံဝင်းတကားကိုဖွင့်ကအခြေအနေကိုကြည့်လိုက်တယ်။ထိုအချိန်မှာမြင်းလေးကသူ့နီးသူရောက်ရှိလာပြီးကျုံးလိုက်ကရင်ထိတ်သွားကမြင်းလေးကိုရက်တန့်လိုက်တယ်။ဟေ့ရက်စမ်းဘာတူလဲ နိုင်ရန်ကစီးမချင်မစကားသာပြန်ပြောတယ်မြင်းလေးကမှမရက်ပါကျုံးလောင်ကမန်းကတန်းရှောင်းတိန်ပေးလိုက်ရတယ်မြင်းလေးမှမရှိန်ပြင်းစွာဖြင့်ဖွင့်ထားသောတကားအတိုင်းဝင်ရောက်သွားလေတော့တယ်ဝါမိသားစုကလေကားတဲ့၌လူအများပြားရက်နေကြပြီး
ชีสองมาลูมาอาจารย์อาเซกันชีบีเซียงเอ็นจีเชโกเวเซนทารีทอลูมาเกียร์ปังเชงว่าเทียงเป็นพี่ตัวน้องนายกูยันตัวมียากาสีแดงอาจารย์นี่เดทุเซนเมียนเลกาเกียร์อันนี้ตัวยาวลายเมียนเลมอดมากาอาจารย์ยันจูซาตัวเลเชียบีมียาบ้าเมียนที่เชียงฮงเนี่ยเชียบีเป็นนี่เดกูยันตัวมียาเนี่ยเจ้ากาเชียตัวเขาทรัพย์มีเซจูโกสวยกามีกูอาจารย์ลายยาเลย เมื่อไรจะตัดเนี่ยเมื่อไรจะมาเมื่อไรเนี่ยเสนาเลยทุ่มเมื่อไรเนี่ยก็เมื่อไรจะเอาพี่มากระจายเลยจ้ะเมื่อไรต้องเอาสโลเอาไว้สามยากูเมื่อไรเด็กค่ะว่าเที่ยวอ้อมีตัวเองว่าเที่ยวเมื่อไรมีกูจีนเราสองมาเสนาตัวเมื่อไรกูจีอะไรค่ะนี่มาเลยไปรูปพี่ตาเลยเมื่อไรมาสีมาเช่นพี่ ว่าเที่ยวอีพากันเนี่ยสีมาเช่นอีพากันดูตั้งยังจะมีพิจารณ์ตัวต่อว่าเที่ยวก็อาจจะเงยนู่นเนี่ยตัวสีมาเช่นอ่ะยามาลีหูตาข้อเช่นเป็นสีมาเช่นอีมีเราเอาเสมาเนี่ยเนี่ยบีเนี่ยขอมียาบ้ามุ่งเอโลนี่เลยเช่นเป็นว่าเที่ยวเชนัยดูเท่าชาลัยบีอากูจีอีตัวจะเข้าหน้าข้อไหนบีไม่เลยจัดวางลีดอีว่าเที่ยว ยามังจะตัวบีงานอะไรเขียนจ้าพอเมื่อไรน่ะเออดีสีมาเชิงกูพี่มาเข้าสังตัวเลยกูยันดูมียากะเมื่อไรน่ะอู้กูเข้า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 เตะตัวยาดีกูวางใจในใจเราเลยอาจารย์จะเตะสังลาบีสีมาเชิงตรียาลาเลยทุกข้าจามาตัวตาตัวแล้วเช้าในเราเลยชิลยาต่อเส้นจันทร์สาวนายสาวตะคุชีเลย อาสาวเชน่าอเมริกาไม่จีนอุกาเยลโลนี่เดทุเซว่าเที่ยวเนี่ยสีมาเชนุยาวชิลาเดอาสาวเชน่าเช่นเดียวกันอุกาสีมาเชนอาเมียนดอกาอายุตีปีไลเดทุ่มยุติมีนอุมาว่าเที่ยวอิสเนียอพีบีอเมริกาอุสลองเช้ามาจาเลยสีมาเชงาสุนเนตอลีแตมเชอมาจีไอ้ลูกคอยงูจีมีลีโดเร ว่าเที่ยวอิสเนียก็พิมากะสาวเดินดูด้วยเขาตัวจ่าเลยสาวด้วยนายอพ่อเดียวไทยนี่เลยสีมาเช่นนี้ทุกพ่อเชนายดูเท่ากับกระวับจุไรเดอพ่อมาว่ามีตาสุกี้ยาปังเชว่าเที่ยวอีมีเกย์ยินไทยจวนเป็นพี่อพ่อเดสีมาเช่นอีอาตัวแค่นาวิสังกูด้วยอะไรค่ะแต่มีประตูสองตัวหลุดเลยพ่อ พ่อพ่อพี่พี่แต่ไม่ใช่กูที่ที่ยังยังท้าบ่างูในรูปบ้ามาจ้องถึงมาพ่อพูแต่ไม่ด้วยจังเกียร์เลยพี่เปียด้วยกูซาซองเปียเปียซามาเอาแต่ไม่เอ็พี่พี่เนี่ยไม่ไม่ในยาวสลองกวนลงตัวจ้าบ่าวไปตัวอีสิกาสาวน้าอาการด้วยเชลูอาเราเนี่ยน่าควักกันในเปียตัวจ้าเลยอาการก็คือเรามาคิดตามอย่างยังแต่ตัวเลยสีมาเช่แองกูใจกา จีกวนลุนี่เนี่ยจ้ะแต่งก็เลี้ยงจังอดีตนายติสโซลุนี่เองเช่นไทยจวนก็แต่เพียงกูชาลัยบีแต่ไม่ยังมีบารีจ้าพ่อพารูพี่พี่บ้าแต่ไม่พี่พี่มาพ่อพารูพี่สองที่ใจยามาบ่แต่ไม่อยู่กูนี่พี่ว่าลุยเห็นพี่พี่เสียใช่จ้าแต่ไม่อยู่พ่อพารูกูนี่มาบ่ว่าเที่ยวกันเลยเสียเหล่าชาลัยจ้ะยามาลีพี่พี่ดูกูอดีตเสียพี่พี่บ้าละ ถ้ามาชีบาสเซลอยาเมสุราเซนซาลอยาเมมีมียาตัวเองสามาไอบีพี่พี่ยาเราเปลี่ยนสามาไอเดตัญญาเรมาเวเนียสเซลลูเจนคาลายาเอเชมิงเลสิกากะอาซาเลมิชิอาซองเลมิชิตูทูปูนิติลูเบงาดพี่พี่ไม่จียามาบ่ตัวเราเจนขยันละปัญญาเราชีบีเลยลงเครดิตลี่ยากาบะเตลงซากะกูบอมาปาทยามยาตุยติเล เลเวนจะมาดรอยสันเดียวตัวในไก่ทารามิโรตุยวาเลยจะจ้าปาทยามามาตุยอือเลเวนก็ดรอยสันเดียวไก่ทารามิโรตุยวาเลยจะจ้าปาทยามามาตุยอือเลเวนก็ดรอยสันเดียวไก่ทารามิโรตุยวาเลยจะจ้าปาทยามามาตุยอือเลเวนก็ดรอยสันเดียวไก่ทารามิโรตุยวาเลยจะจ้าปาทยามามาตุยอือเลเวนก็ดรอยสันเดียวไก่ทารามิโรตุยวาเลยจะจ้าปาทยามามาตุยอือเลเวนก็ดรอยสันเดียวไก่ทารามิโรตุยวาเลยจะจ้าปาทยามามาตุยอือเลเวนก็ดรอยสันเดียวไก่ทารามิโรตุยวาเลยจะจ้าปาทยามามาตุยอือเ
အခုအလောင်းတွေကိုမြေမမြုပ်ဖဲထားပါသေးတယ်။ထိုင်ရကိုစစ်ဆေးကြည့်နိုင်အောင်မြေမဖြုတ်ဖဲထားတာပါ။ဖေဖေနဲ့မေမေကိုလှုပ်ကြံသွားတဲ့လူကအမတ်သားတစ်ခုခြံထားခဲ့ပါတယ်။ဘာအမတ်သားလဲ။ကြောက်စိမ့်နဲ့လှုပ်ထားတဲ့ခြေသုံးချောင်းတောင်ပန်းဦးတေးတေးလေးပါ။ပန်းဦးလေးမှာအမြင့်နှစ်လက်မှရှိပြီးအကျယ်မှာတစ်လက်မှသာရှိတယ်။ကြောက်စိမ့်ဖြစ်ပြုတ်လှုပ်ထားသောကြောင့်အစိမ့်အောင်တောက်ပါလို့နေတယ်။အမတန်မှလက်ရမြောက်သည်ဟုဆိုရပေမည်ထိုကြောင့်ဆိုင်ပန်းအုပ်ကလေးကိုမြင်လိုက်သည်နှင့်အဖွားကိုရင်ထိုက်ကျွမ်းဝါထင်းဟောင်းနှင့်ဇနီးနှစ်ယောက်တို့မှမျက်နှာပြတ်သွားကြ၏စီမာချင်း၏လက်ဝါးပေါ်မှကြောင့်ဆိုင်ပန်းအုပ်ကလေးကိုငေးမောကြည့်နေကြတယ်ဒီကြောင့်ဆိုင်ပန်းအုပ်လေးဟာဘလို့အထိတ်ပဲဆောင်းတယ်လေပြီးတော့ဝါမီသားစုကကြောက်ရမယ်လို့ကရှိလို့လားဘသူကဝါမီသားစုထက်အစွမ်းထက်နေလို့လဲတမီးသမီးကိုဖဖွားလက်ခံတယ်။သမီးကိုအကူအညီပေးမယ်လို့ပြောထားပြီးပဲ။ကဲကဲမငိုပါနဲ့တော့နော်။ဖဖွားသမီးတည်တယ်။သမီးကဘာကိုတည်တာလဲ။ဖဖွားတို့မျက်လုံးတွေကိုကြည့်လိုက်တာနဲ့ဖဖွားတို့ဟာရန်သူကိုတန်းတည်နေတယ်လို့သမီးထင်တယ်။ဒီကြောင့်စိမ့်ပန်းအိုးလေးဟာတစုံတစ်ယောက်ကိုကူစားပြုနေတယ်။ဘသူကိုကူစားပြုနေတယ်ဆိုတာသမီးကိုပြောပြပါ။တိုင်းလောက်ကအင်မတန်ရှုပ်ထွေးပါတယ်။ဒီကြောင့်စိမ့်ပန်းအိုးလေးကိုကြည့်ပြီးတရားခံဘသူလဲဆိုတာပြောဖို့ကတတိအထောက်ထားမခိုင်လုံသေးဘူးကွယ်ညီမလေးဒီကြောက်စိမ့်ပန်းအိုးကလေးကိုခဏကြည့်ပြရစီလားစီးမချင်းကခေါင်းငိန်ပြီးလှမ်းပေးလိုက်တယ်ကြောက်စိမ့်ပန်းအိုးကလေးအားစိတ်ဆက်စွာတေချာကြည့်ရှုနေရင်မှရုတ်တရက်သူ့ဤလက်ကိုတွားဖြစ်ကြိုက်ချလိုက်တယ်သွေးများဖြားထွက်လာ၏ဝါထင်းအောင်ကသွေးများကိုပန်းအိုးကလေးထဲသို့ထည့်လိုက်ရာတိမ်မကြပါပန်းအိုးကလေးတစ်လုံးသွေးများပြည့်သွား၏ဝါထင်းအောင်ကသွေးအပြည့်ထည့်ထားသောပန်းအိုးကလေးအားမျက်တောင်မခတ်ဘဲငေးချနေ၏အခန်းတွင်ရှိလူအလုံးမှာဝါထင်းအောင်၏လုံရက်ကိုအံ့ဩနေကြတယ်။ဤအထိပယ်ကိုဝါထင်းအောင်တယောက်တည်းသာသိပေလိမ့်မည်။ပန်းအိုးလေး၏အပြင်ဘက်မျက်နှာပြင်၌တဖြည်းဖြည်းအနီစင်းကြောင်းလေးပေါ်လာတယ်။ထိုအနီစင်းကြောင်းလေးကိုမြင်လိုက်သည်နှင့်ဝါထင်းအောင်၏မျက်နှာတစ်ခုလုံးဖြူဘက်ဖြူရောဖြစ်သွားပြီးခန္ဓာကိုယ်မှလည်းတစ်ချက်တုန်ခါသွားတယ်။အမှန်စင်စစ်အနီစင်းချောင်းလေးမှာစလုံးလေးများရေးသားထားခြင်းပင်ထိုစလုံးလေးများကဒင်းငယ်လုံးနဲ့အတွက်ဝါထင်းအောင်မပမြေသူကများမမြင်ချချေအချစ်ရဲ့အမြစ်သည်ရန်သူမုံကြွေယေဒနာသားသည်ရန်သူကိုနှစ်သိမ့်စိတ်ထိခိုက်နာကျင်မှုသည်မျက်ရည်ကိုဖြစ်ပေါ်စေမိကိုတွေ့တာတယောက်အပေါ်မှာဝါထင်းအောင်စားကြောင်းများကိုရွတ်ဆိုရင်စိတ်မထိန်နိုင်ပဲခုံကူလက်ဝါးဖြင့်ရိုက်ချလိုက်တော့၏ပန်းအိုးကလေးမှခုံမော်သို့လွင်ကျသွား၏ပန်းအိုးအတွင်မှသွေးများကလည်းသူ့ဤတကူလုံးသို့ဆင်းသွားလေတော့၏အခန်းတစ်ခုလုံးပြန်လည်တိတ်ဆိတ်သွား၏အလုံးအထွေးကူစီဖြင့်ငြိမ်သက်နေတယ်ထို့အတူစီမချင်းကအရင်တုန်းကတော့ငါဝါမီသားစုကိုတကယ်တိုင်းထိတ်ခေါင်တွေလို့ထင်ခဲ့မိတယ်သူတို့တော်တဲ့သူတွေမရှိဘူးလို့လည်းယူဆတယ်အခုငါငါမိဖအတွက်တရားခံကိုရှာဖွေဖော်ထုတ်ဖို့အတွက်သူတို့စီလာခဲ့တယ်သူတို့တာဝန်ပါလိုက်ဒီကိစ္စတခဏချင်းမှာပဲရှင်းလင်းသွားမယ်လို့ထင်ခဲ့မိတယ်အခုတော့စီးမချင်းတွေးတော်ရင်ဇဝီဇဝါဖြစ်လာတယ်သူသည်ဒီကိစ္စထင်တယ်လို့တော့မလွယ်ဘူးမသိမသာတပြင်းကိုချရင်စိတ်ထဲမှာတီးတူရေရွတ်လိုက်တော့ဤထို့သူတရားခံကိုရှာဖွေရန်မဖြစ်နိုင်တော့ဘူးဟုလဲယူဆထားမိတယ်စီမချင်းတယောက်အတွေ့များကျွေးနေစဉ်အဖွားအုပ်စီမစကားထံထွက်ပေါ်လာတယ်တမီငါတို့ဝါမိသားစုဟာမင်းတို့စီမိသားစုနဲ့ခွဲခြားမရအောင်ရင်းနေခဲ့တယ်ဒါကြောင့်စီမိသားစုရဲ့အရေးကိစ္စဟာငါတို့ဝါမိသားစုရဲ့အရေးကိစ္စပါပဲမိမိရွာတွေကိုတောက်တင်ခဲ့တဲ့တရားခံကိုတရားခံဘယ်သူလဲဆိုတာကျွန်မသိပြစေရှင်တရားခံကိုအခုသိရတော့လေသမီးရင်ဆိုင်ဖို့မလွယ်ပါဘူးကွယ်ဒီတော့သမီးစိတ်ရှိရှိထားပါညီသိခံပြီးစောင့်ဆိုင်ပါသမီးရလိမ်မာပါတယ်သမီးကိုတိုင်းပညာဆက်သင်ပေးဖို့ငါတို့စီစဉ်ရမယ်ကဲကဲအခုတော့ခရီးလည်းပန်းလာတယ်မဟုတ်လားအေးဆေးဆေးအနားယူလိုက်ပါအောင်စီးမချင်းခေါင်းချိန်လိုက်ပြီမသွားချင်းပဲသွားမနာချင်းပဲနားလိုက်ရတော့ဤထို့တူအခန်းထဲရှိလူများအားလုံးလည်းထွက်ခွာသွားတော့ဤအခန်းတစ်ခုလောက်တိတ်ဆိတ်နေတယ်အခန်းတွင်၌လူ၄ယောက်သာရှိတယ်ရင်ထိုက်ကျွန်းဝါထင်းဟောင်းနဲ့
ว่าที่เอาอีสันนี้เนี่ยเอาดูพิจารณ์เลยอ้าวสกามเปียวเวนยังแต่สวาทายในใจเลยแต่จะได้ใส่ยังแต่ในปีมาอภาวะยังทายจังก้าดีกิจสารอว่ามีตาสุยะปะข้อมากูจะยาวลาบีแต่ขาดยังดาวิสุระที่รู้เบ้มันมีอะไรเบ้เนี่ยท่านสาวยาจะจ่าเลยปีรอที่ดาวิงกู ดูดียาตะเคียนเลยกูเวท่านสองข้างยามเองตัวมาดีเปียตาสอบเปล่าเลยดูดียาตะเคียนเลยสุดตัวมาเที่ยวอีดูดียามยาวตาวายเงินลงไปเพื่อเด้วายเงินลงมาว่าเที่ยวอีดูดียาจะนี่ไปจวนยีกาไม่ท่าต่อตาจะอุบเองดูดียาตะเคียนเลยกูขอลาเก็บบ้ามาจ้าบ้าอาการเปลี่ยนไปมาเชิดแตงกูจะลายยาเลย ลูกกูมันมีอะไรอาจารย์อาคันด้วยตัวเปลี่ยนเลยวิ่งออกมาเลยพ่อจะโน้ตไปจังเขาอะไรชาวมอลลาปะตัวลุงเงี้ยเดียวกันยัดจังกูจะเช็คเช็คเขยอาคันด้วยตัววันละเลยทุลุงเงี้ยดีว่าเที่ยวอีดูที่ยาตาว่ายังลงไปเพียบไปว่าเที่ยวไหนตาตรงยังไหนแต่ไม่เนียวใช่เลยว่ายังลงจะอุ้งเรียกกูตา ไปจวนยี่กับมวยพ่อไปจังเลี้ยงมาเชื่อสู้กับมวยพ่อเกิดตัวมีอาชีพเดินไปจวนยี่มาอพยพว่ากันแต่เราการอันล่าไม่ไหวก็สู้คู่นั่งเกิดตัวมีอาชีพวายยังลงมาไม่เห็นอีชาวมอลลาปะจึงก็สักแค่ยาสีเกเรวันที่ออกมาสีแกงจีดูเพื่อเดวันมีตาสุดามก็สร้างใจมีอาเกวสีแกงมีอาเต้นเสียสวะทำแม่เขบีแต่ไม่ได้สีแกงมีอาเป็น อารมณ์ดอลุ่มยากาเลยสิแกงกูชิวตีลิซาสวาไลน่าใจอะไรอาการด้วยตัวเวียนลาเลยค่ะลูกอารมณ์มาเมียนามาตามยาพเชนิติกูจุยารออันอ่อนตัวเลยเธอดูตัวเองมีเก่งอะไรงูจุยท่าตีกูเลยจุยารเลยด้วยเช่นไทยตัวก้าอพยพเสียดูเชยการว่าเสียดูท่าอะไรเดพ่อพ่อหัวจุยวาเลยท่าท่าท่า อีสิสิเวนี่บ้าอเมย์เชนซูกะไม่ยิ้มยาจ้าลาเร่ตัวกูตายยันตะเพื่อเช็คเข็มตะบอทาร์เร่เก๊ะเก๊ะไม่ทายมาเอาว่ายังล่ะตัวเมย์ไปจวนอันนี้นายทันชาลายเดตัวเมย์มีลมยากะสวยกว่าด้วยเต็นท่าต่อท่านเอ็ดวิ่งกันกูจะเอ็นจีกูจุลายยาเร่ แต่เสียใจมั้ยแล้วอย่างมีอะไรต่อเจ้าใส่เบ้ากลีกูว่ามีอะไรอย่างไรไม่ป้าก็จะงูในยาอะไรจะนอนเปลี่ยนบ้ากับเป็นตนาปลาลูลาไม่ป้ามาไม่มีวันนี้ไม่อุปยศเสียชีเลยว่าเที่ยวงาไอ้ลูกวันเปล่าไรต่อว่ายังลองมีลองจุดตัวเองอพ่อกาตาลีซีมาเชนเชนกี่ยามาเป็นตนาตะกูปลาเกเรสุราไม่ตีเดือดละไม่ตีเดือดเปล่าพ่อว่าคือเว้ยป้า เจ้าเลี้ยงเหยี่ยขอแต่งจ้าลูกยังไล่กันหรือเปล่าซีมาเชนเชนเองตัวเยสเนียเล่าใจขนาดยาเลยทีนี้เว้ตัวเยตมีซีมาเชนยังลาฟีเปียกเลยแต่ยังการอเลวินอัตตะกูดริสันต์กังกังกะไก่ท้าตะลุเวลุเปียกเลยจ้าเราไม่เชื่อไหนมูอุลีซีมาเชนเชนยังตั้งเป็นยาไทยดันเซมาเปียกไปกินเนี่ยตั้งธรรมที่ยามเฮาละไปดูว่าตัวเล่าจะมาเลย ใจแบบกินในสุราไปเลยปีนี้ทุกวันสงการใดเนี่ยเราไม่ใช่บุรู้ว่ามาลุชิเดจำบ่มาตั้งชิเดทีรอจะพัฒนาใจแม่ไม่ใช่บุรู้มาสองพี่นายบุรู้เลยสิมาเชนเจียยันดูกรอบยันไม่ได้นายบุทามารอดริสันต์กังกาโกตัดจ้าสุรอแล้วว่าไม่ใช่นายมาอุปภาจ้ารอตัวเยตมีสิมาเชนกูรันเปียบยาลาเบจานเอสิมาเชงอ๋อตัวอันน่าอยู่ข้างทาร์เร วันยังลงก็จะไปบอกชีเจ้าเส้นไปอุกเลี้ยงก็ใส่จีไรเด้อพ่อก็เขาเด้ที่เจ้าเส้นไปอุกเลี้ยงที่แข่งกับท่าเกลี่ยแม่ตาเวที่แข่งชาวบุตรคู่เด้อเอาเท่าท่าเวงารู้มาเอริมาเต้นหลงสังกัดเวลูป้ามาไม่ยากเกวที่ไปอุกก็เจ้าเส้นเนี่ยเลือดทาราไม่อยู่ตาบุมเลือบูที่เลือดทุสันเนี่ยเลือดตาบุกูเงาสงสัยใครในส่วนที่ไปอุกเลี้ยงปีอามาพอ ทำมาหมดเงาติดติดจ้าจ้าเสียเสียกันไปแต่ไหนตัวใส่เท่ามาจะมีอะไรเด้อแม่เสียเสีย
ว่าเที่ยงก็บางคนเลยบอกมาซาจามยาโก้ไปมาติเสียงต่อจังเป็นพ่อว่าจะโน้กอดาที่เกิดซาจวาลาดูมีเปลี่ยนอ่ะอากูซีมามีดาวจะเลิกจังขยันวิสุรบาลุกเต็นเลยซีมามีดาวจูมาซีมาเช่นเดียวจะเนติดาเป็นตัวตัวมีวันปางก็เลิกจังตัวเดียกันกูยาวชาวพุยามาบอกเอ้อากูไม่งั้นเลยอ่ะไม่ยาวชาวพุยมาเว้ถ้าส่วนพ่อว่า ตู้ตั้งเป็นยาตั้งเป็นไรบ่ถ้ามาตู้เดียกันกูชาด้วยสองมาไหนมาถ้าพี่แม่ถ้าพี่แม่พอพี่ตะเลยซีมาจริงอ่ะเดียกันกูไปเล่าเรื่องชามเลยตู้ชาก็ด้วยไหนมาล่ะเฮ้ยที่เกิดซาด้วยตู้ยาวามีตาสูบบ่จางเว้นจ้าลาบีเดียกันกูตู้ก็สงสารติดทำอ่ะเป็นไงล่ะตั้งเป็นยาตั้งเป็นไรทอยชาเลยค่ะปูพี่ก็เลยกูมาบ่งานเราสมใจทำเลยหรือตัดเดียกันกูสงสารบ่ไม่ก็เล่ามันรู้ไป ตามาเคยเคยเชื่อเนาะพ่อพ่อเบียวตามาพ่อพ่ออาจารย์นั่นไปไหนไหนมาจนเราคือไม่เชื่อชีวะเลยป้าไม่เชื่อเลยอืมอาแม่ไหนสวยที่เกี่ยวพ่อพ่อกูเลยชอบพูดแต่นายไปพี่เหรอตัวใส่เทมะเงาอากูจีว่าเชน่ะมาจ้าวุสุราติดตาเนี่ยป้าจ้าอากูจีออกมาใครไหมเงามาเรียนปีขยันละวันเลยตู้ทุกสกามยากูภาษา พ่อสกามยากูภาษากะเปียวหลุดีมาเข้าป่าใส่เทมะด้วยจอนในเจมเป็นมันไม่รู้มาพ่อพ่อเอจนเอาอยู่ยังในบ้านไปแต่เราก็ได้ทวายด้วยจังทุกบาราบ่ที่มาตาที่ที่ชะสานน้าทำมาโอเคลงเงินในเศรษฐีเราก็แต่เราก็มาไม่งั้นเลยจู่ว่าแต่ปีเจ้าจ้าเกเรตู้ไหนไหมก็เชียนเย็นเนี่ยตู้กูแต่เราก็ดาวิกาเจ้าใส่เป็นอุลุข้อจ้าเลยไม่สักสกามียาเลยเจ้าใส่เป็นอุลุยาตู้กูกูซาดูเรตบ่เว้ ถ้าส่วนเนาะที่เกิดจากเรื่องกูได้ไปอืมถ้าส่วนเนาะที่เกิดจากเรื่องกูได้ไปมาเหรอผู้ที่ยังไงอ่ะงานรู้ติดแล้วส่วนแต่เราก็มาไม่ใช่ว่าผู้ที่สองตัวไปตู้ที่สองตัวในสุราโก้ประตูว่าที่ที่จะตีโลเล่ไม่เส้นจะจะตาไปเอ้ยยังยังติดร้านในประตูไปติดร้านจะจะสั่งเท่าท่ายากเกเรติดรอตู้เตวิลอยู่สายมาเปล่าถ้าส่วนซีมาเช่นเช่นเด็กกูแต่เดี๋ยวลูกตาที่ยังไงอ่ะ นามิโอเนล่าทำมาหมอตู้มีกูต้องทำไปลูกตาแค่ละที่เกิดซะก็เจ้าอยากขัดตาไปที่รอเฮียยังอาจได้เชื่อใจในชีวิตไม่ตีเส้นเล็กตีนี้มาไปถ้าเธอเฮียยังสุดเอ็มยูต้องมีชีวิตเนี่ยเนาะจะน่ารู้ว่ามีดาวสุดจะเจ้ามาละตู้จะตายเป็นยังเสียไม่เนี่ยตู้ตาลูกเรากำมาชีวิตได้สวยทัวร์เจ้ามาไปพี่ฮะไปรู้เฮ้ยเธอ ทุกเรื่องยังตั้งเป็นยังไงตัวก็ลองว่าไม่มีไหนมาบูทุกอ่ะตัวพ่อมาอภิษฎคือจุลองแกมีเดถ้าส่วนไปรู้เรื่องจำเลยทุกอ่ะตัวพ่อมาทุกสิ่งเนี่ยทุกคนแต่สาวเขาแค่ทำเขาเปล่าบ่เว้นสิ่งก็จะขาดค่ะหรือว่ามันเลวซะในหน้าจังมาทุกมีตาสูงตัวเปลี่ยนไปหรอกเลยจ้าเชิงเลยทุกผู้ตีออกมาเว้ถ้าส่วนจะน่ารู้มาเปลี่ยนไม่ใช่บ่เอาเปล่าป้ามันเปลี่ยนไป จะไว้ก็มอชีนัดเดียวชิวบุลีกูชิวบีผู้เรียนมาสารสังกูทอยู่ไรเดสักกูมาว่าเจนเนบีเนตเจจามีบีพิจารณาตีด้านในเนวายันลงก็สักเลี้ยงกูแล้วจีบีที่สาเหตุยังสาลาเข้าใจทับบีเม่ไม่จีกูไม่ชิวบีรอคุณเลมจียาบุจ้าตุยเอ็ดปิญญาชัดคู่เวโอเคใส่ชาวพ่อ ที่สาก็สิ่งสักคนเนี่ยเธอไปรอตัวเองจะเองไงเอ็นจีจ่าเรามาเชื่อไปรอชอบไปไล่โอเคไปจ้าอีกอ่ะสาก็เล่นไปวายน้องมันตีอ่างยัยวิชอบไปไล่ชอบไปต่อค่ะเก๋ที่สาเอ็นจีเลยเม่ที่เอ็นจีก็หัวป่าวายน้องอ่ะเอ็นจีก็ชอบไปอ่ะด้วยไงเอ็นจีก็หัวสั่งไล่เด้ที่เกิดสางานรู้ว่ามีตาสุเอะสู้จังกันจะมาเนี่ยมีอะไรปัตตาเด้ งานรู้มีตาสุเอะตีชี้สัวเลยมามาบุอะกูที่ทาวงาเม่บอกยาวลาบีเม่บอกใส่ใส่ชาวบ้านไปเบ้จะนอนตีท้าบ้านเม่ที่กูจะเอ็งจี้อะเม่อะกูจี้จะเนี่ยเปียดงาแต่งรอกาดังรูกาไปแค่เลสามเม่จ้าแลนแลนกูกาวยนายเน่ปีรอไม่ช่วยมูเลยปีนายเน่จำบุเอ็มแจมะจีมาเลยโอเคซาตัวก็เม่อะกู ตั้งรอกาดูตัวยาเม่ที่ยังกังกูชาพูยาเม่ที่เกลือที่ยังแข็งฮะชี้ยังมือเส้
ဒါမှမဟုတ်တရားယောက်ကအယောင်ဆောင်နှားဆိုရင်တော့လွယ်ပါတယ်။ဒါဖြစ်ရင်ရင်ကိုယ်တိုင်ဆိုရင်ကတကယ်လို့ရင်ကိုယ်တိုင်ဆိုရင်တော့ဒီစာကိုသူ့ကိုပြန်ပေးလိုက်ပါ။ပြန်ပေးပြီးတော့ကောပြန်ပေးပြီးရင်နောက်ပိုင်းဘယ်လိုဖြစ်မဲဆိုတာတော့အခြေအနေကိုကြည့်ရမှာပဲ။သူ့ရဲ့အပြောင်းလဲဖို့မူတည်ပြီးမိစဉ်ကြည့်ကြရမှာပဲ။သူ့ရဲ့အမှုရာပြောင်းခြင်းတင်းမာခြင်းပေါ်ကြည့်ပြီး
ပြီးတော့မင်းဒီကိစ္စတစ်ခုလေးကိုပဲအာရုံစိုက်ပြီးတော့လုပ်ပါကိုနဲ့မဆိုင်တဲ့ကိစ္စတွေဝင်ပြီးတော့မဆက်ဆူပါနဲ့ဆက်ဆူခြင်းဟာကိုကျိုးနေခြင်းတမျိုးပဲဟုတ်ကဲ့ပါမမေပြီးတော့မင်းရဲ့အကျင့်ဆိုးတွေကိုလည်းပြုပြင်ပါအဖေကတဝေချွေးမနေရောက်ဖတ်သူလေကရရိပ်ပြလိုက်တယ်ပိုင်ကျွမ်းရီမှာမင်းရဲ့မြဝယ်လာ၏ လန်နဖက်မှာလေတုံရင်လာပြီးဓာတ်လို့ကြတော့မိခဲ့သူဖြစ်လာ၏သူမတိတဲ့အင်ကိုဆွဲယူပြီးဓာတ်ကိုထောက်ယူလိုက်တယ်တာဒီလိုလာပါအောင်ဝါရင်လုံကဒူးထောက်နေရာမှာသူမ၏မိခင်ရှိသူရှက်လိုက်တယ်မမေပါဖြစ်နေရလဲဒါအတွက်မစိုးရိမ်ပါနဲ့ဒီကိစ္စကိုတာရအောင်စုံစမ်းပါမယ်ဝါထဲအောင်ကတုံရင်နေတော့သူ၏စနေကိုကြည့်ပြီးပိုင်ကျွမ်းဓာတ်အောင်ငါ့ကိုပေးကျမပဲလုပ်ပါမယ် ဝါရင်လုံးသူ၏ဖေနဲ့အမေကိုကြည့်ကအံ့ဩနေမိတယ်အဖေကြောင့်သူတို့မျက်နှာပြက်နေရပါသနည်းသူဟာတာဝန်ကိုပေးပြီးမှမဆောင်ရွက်နိုင်မိကိုစိုးရိမ်နေတော့ကြောင်ပင်လားသူတွေးတော့နေစဉ်သူ၏မိခင်လမ်းမှာဒါတိတဖြည်းဖြည်းမြောက်တက်လာပြီးဒါဘယ်ဘက်လက်ကိုမြောက်ရှင်ဝါမှာကာထားစမ်းလဝါကိုအမေပဲထားမင်းကိုအမေနာမလုပ်ပါဘူးမိမိ ဘာလို့မလုပ်လဲ။တောက်ဘာလို့မလုပ်လဲ။မင်းရဲ့လက်ပေါ်မှာစလုံးတစ်လုံးရေးမလို့။အဖေကပိုင်ကျွမ်းရေးစလုံးရေးနေရဟန်ကိုရောမင်းမှတ်မိသေးရဲ့လား။ဟုတ်ကဲ့။ကဲရေးတာရေးပါမမေရဲ့။ဓာတ်ရောင်တစ်ချပ်လက်ကနဲ့ဖြစ်သွားအေး။ထို့နောက်ဓာတ်ကိုလှွတ်ချကမျက်နာကို လက်ဖြစ်အုပ်ပြီးရှိုက်ကြီးတငငယ်ကိုကျွေးလိုက်လေတော့အေးဝါရင်လုံးအိလက်ဝါနိုင်စစ်ခနဲ့တစ်ချန်နာကျင်သွားပြီးသွေးများဖြာထွက်သွားအေးသွေးများနဲ့တူစလုံးတစ်လုံးပေါ်လာအေးထိုးစလုံးမှာမုန်းဟူ၍ပင်ဖြစ်အေးချင်းစုကအနာတို့ကတ်လာပြီးလက်ဝါအားစိတ်ထက်ပြီးကပက်တီစီပေးလိုက်တယ်သူတို့မိသားစုစီမှာစွန့်လာပြီးဤတန်ရမျိုးကအသေးအဖွဲပင်ဝါရင်လုံးကတပြင်းကိုချလိုက်ပြီး မေမေရတောင်းမုံလို့လားအချစ်တင်ကဲမေးလိုက်တယ်သူ၏စိတ်ထဲတွင်သူ့မိခင်နဲ့အတူသူ့မိသားစုဝင်များအားလုံးကသူ့အားအမုန်းကြီးမုန်းနေကြတဲ့အတွက်မုန်းဟူ၍ကမိတင်လိုက်ချင်းဖြစ်သည်ဟုထင်မိတယ်မဟုတ်ဘူးဘသူကကိုယ့်ရဲ့သားသမီးကိုမုန်းရမှာလဲတောင်းတွေးမြောက်တွေးမနေနဲ့မင်းဒီစားရဲ့အထိပယ်ကိုတနေ့တော့နားလည်မှာပါအခုတော့မမေးနဲ့အောင်တို့ကလည်းပြောမပြနိုင်သေးဘူး တောင်းမမောင်းဘူးဆိုရင်ကိစ္စမရှိပါဘူးဘာပဲလှလှသားတင်နေပါတယ်အဖေကဝါရင်လုံးပိုက်ကိုလဲပြီးကဲဒါနားထောင်စမ်းဟုတ်ကဲ့မင်းမထားရမှာကဒီစာကိုရင်းရင်လက်ထဲကိုယ်တိုင်ကိုကြပေးပါဘယ်သူကမှဘေးမကြည့်ရဘူးဟုတ်ကဲ့ဖွားဖွားပြီးတော့ဘယ်လိုမှမတက်တာတဲ့အခြေအနေမျိုးရောက်လာလို့စာကိုဖြောက်ဖြတ်တင်တယ်လို့ယူဆရင်ဖြောက်ဖြတ်ဖြစ်ပါဟုတ်ကဲ့ဖွားဖွား အစုံစုံအခြေအနေမျိုးရောက်ခဲ့ရင်ပြောတာပါပြီးတော့အရေးကြီးတဲ့အချက်ရှိသေးတယ်ပြောပါဖွားဖွားမင်းရဲ့ဘယ်လဝါကမုန်းဆိုတဲ့စကားလုံးကိုဘသူကမင်းငငယ်ကလေးကပါလာတာလို့ပြောရမယ်ဟုတ်ကဲ့ပြီးတော့မင်းရဲ့အသက်ကိုမေးလိုက်ရင်လေမင်းသက်ထက်တနေ့ပို့ပြီးပြောရမယ်မှတ်မိရဲ့လားဝါရင်လုံးအံ့ဩနေ၏သူ့တော်အကြောင်းရှိမည်ဟုယူဆပြီးကောင်းငင်လိုက်၏ဒီတာဝန်ကိုမင်းကိုပေးရတာ မင်းကိုသိရလားမသိပါဘူးဖွားဖွားဒီကိစ္စရှုပ်ထွေးတယ်ဒီတော့ညံများမှဖြစ်မယ်တို့မိသားစုတစ်ခုလုံးမှာမင်းတယောက်တည်းပဲညံနေညံနဲ့ရှိတယ်ပြီးတော့လိန်ညာပြောမယ်ဆိုရင်လည်းမင်းလိုယုတ်တိရှိအောင်လိန်တဲ့တူမရှိဘူးဒါကြောင့်ဒီတာဝန်ကိုမင်းကိုပေးရတာပဲဖွားဖွားဒီတာဝန်ပေးရနဲ့ကျွန်တော်လည်းမလိန်ညာရဲတော့ပါဘူးအခုမင်းတိုင်းလောက်ကအောက်တော်ရင် ကိုကကိုကိုရမယ်အခက်ခဲတုံလိုက်ငါတို့လည်းမတက်နိုင်ဘူးငါတို့အကူအညီကိုလုံးဝမျှော်လင့်လို့မရဘူးဟုတ်ကဲ့
ပြီးတော့ဝါမိသားစုကုစုရလဲမသိစင်နဲ့အောင်ဟုတ်ကဲ့ဒါမိဘပြောစရာရှိသေးလဲမရှိဘူးဆိုရင်အခုပဲသွားပါတခုမေးပြစီဖွားဖွားဗာများလဲစီးမိသားစုနဲ့ရှင်ရင်တို့ဘာရန်ညွတ်များရှိခဲ့လို့လဲဒါတော့ငါလဲမသိဘူးဒါဆိုရင်စီးမတဲ့နဲ့ကျွန်တော်ခဏတွေ့ချင်သေးတယ်ဘာလို့မလို့လဲသူ့ကိုကျွန်တော်ဟိုတနေ့ကကိစ္စကိုတည်တည်ချာချာမေးကြည့်ချင်လို့ပါ သူတည်သည်များငါမင်းကိုပြောပြပြီးပြီပဲထမင်းစရာမလိုတော့ပါဘူး။ဟာဒီကိစ္စကိုစဉ်းစားကြည့်တယ်အခုထိတော့ဘာမှမရှင်းလင်းသေးဘူး။မင်းလည်းယောက်ျားတစ်ယောက်ပဲတိုင်းလောက်ကအထွက်တာဘာမှမဆန်ပါဘူး။ဒါပေမဲ့မင်းကိုမင်းတော့ကယူဆိုင်ပါ။မင်းထွက်တော်တာနဲ့တပြိုင်နက်ကိုကကိုကိုရမဲဆိုတာတတိမွေးပါ။ဟွာထင်းအောင်သူ့ကိုအပြင်ဘက်ကိုလိုက်ပို့ပေးလိုက်ပါအချိန်မနှောင့်စေနဲ့။ ဝါထင်းအောင်သူ့ကိုအပြင်ဘက်ကိုလိုက်ပို့ပေးလိုက်ပါအချိန်မနှောင့်စေနဲ့။ဝါထင်းအောင်ကထိုင်ရမှထားလိုက်တဲ့သူ၏ဇနီးနှစ်ယောက်ကလည်းပြိုင်သူထားလိုက်တော့၏။ဝါရင်လုံကသူ၏မိခင်နှစ်ယောက်ကိုနှုတ်ဆက်ကြုံလိုက်တော့၏ထို့နောက်ဖခင်၏နောက်သို့လိုက်ပါသွားလေတော့၏။အခန်း၏ပြင်ဘက်တွင်ဇင်းကြံလန်တစ်ခုရှိတယ်။ဝါရင်လုံသည်ဇင်းကြံလန်အတိုင်းရှောက်လာ၏။အခန်းဝါတစ်ခုနိုင်ဝါရင်လုံ
ยังคือมือป้ามันเปลี่ยวไปตัวเราสูดได้ด้วยวันตาตัวอีตัวที่ลุงเงยตาพี่ไปลุงเงยที่ลุงเงยด้วยขอตาพี่อีเช่นนี้นะเน่งเงยแข่งซาลายาไปตัวที่มาแข่งซาไหนได้ส่งเก๋เมนตัวเราเลยแต่มาเปียตาไหลวายเงาดีตัวอีพากิงก้าส่งมาสกามยาเปียวมิวเช่นแม่ท้าอีอยากคือมือป้ามันเปลี่ยวไปตัวเราสูดได้ด้วยวันตาตัวอี ตัวที่ลุงเงยตาพี่ไปลุงเงยที่ลุงเงยด้วยขอตาพี่อีจะเจ็บเป็นตัวอีพากิงอาทุ่งทวีการวับชิวก้าไม่หมดจะไปเกี่ยอัตเรามาตรงสายทว่าตัวลีรออีวายเงาดีเปลี่ยนบ้านลูกกาโกอะคุมาทับผู้ตุ๊บเสด็จจ้าจ้าอะคุโลทายาโรมาอะผู้เสด็จตัวเนี่ยตัวยมีกุเซนซากาอะผู้เสด็จตัวนี่ทายตัวมีกุยาวชิลาลีรออี พ่อตัวเองแต่ดีจ้องให้ตัวเองอ่ะพ่อเอ๋ยมีมาไปเช่าเทมเพียร์วายเราเองมีเงินไปจ้วยอีพากันเพียร์ทับเย่วายเราอ่ะเลิศเชิดตัวอ่ะพ่อเป็นเพียร์อ่ะพ่อมีอะไรมีมีก็เลิศเชิดใจมาเข้าไปแล้วเฮ้ยงามีวายเราไปรู้ว่าในไปรู้ยาวชีลาลาเล่อ่ะพ่อเอ๋ยไปเจอเจ้ามาบุเอ๋ยอะไรไปรีบเช่นในมันก็ไม่ตีบุ แกสุสานมาเอาปลาลูที่เราวิ่งลานอะไรเคยกูที่ยองเทนลากี้อะไรเลยวายยังลองดีตัวเองจุดจอมยากูอภูพิเชตุอาตีชาสวาตีใส่เปียบยาไรต่ออีอภูพิเชตุก้าวต้นยังยังเนี่ยน้าทำไรเดวายยังลองดีอารมณ์ส่งเปียบีต่อค่ะตัวเองเป็นละวากูเพียงเปียอะไรปีน้าพ่อไม่เมียป้าจ๋าจะนอนยันละมามองหนูยิบีทาราเลย ไม่เหม็นเลยไม่พอก็ถ้ากูจ้างไม่ยิบไปไล่ตาเราไม่ใช่ไหนมาบุอะไรแบบนี้ชี้ยามาไปไม่มีเลยพ่อมาก็จะนอนกูมามองหูหลุดเยาว์บาร์เลยถ้าไม่แม่แล้วมาที่เราเย็บไปไล่ตาป้าจ้างสุนทรีมียาบุจะนอนเลยจะนอนกูมองมากูแล้วเจ้าเด็กผู้ใหญ่ดีไม่ยาเลยไปแม่แข่งไปด้วยดีไม่ดีบ้านเลยก็เองพ่อผู้อะไรผู้ใหญ่ลีแต่ใจไหมผู้ผู้เป็นเส้นสายจีบ้า จะนอนสาวยามแม่ดาวเย่ฮอริโมสุดเลยสลองเย่ถ้ากูมาเส้นสาวเลยลีลูกกูไม่อยากบูไม่เส้นสาวลูกกูอยากเห็นละเส้นสาวนี่ดาวเม่ไปเลยไม่อ่ะสิมีตาสูอมูเน่ไปแต่ในเทนโลลาโอเคทีมูเน่ไปแต่ในยามเม่พาจังเลยสวยดีไซน์ยี่ปีแกนี่พ่อพ่อก้าไม่เมโก้สลองเฮียนี่อ๋อหายอ๋อไม่มีที่เหรอหลุมไม่เคยเลยเอ้าเส้นสาวนี่ลูกพ่อผู้ป่วยไม่ได้ไปดูมาเส้นสาวบ้านเอง มีอภวาเนี่ยติดกันเลยอาจารย์ชิมาวะตื้อเล่าจากไงนะแม่ตาเมียอาจารย์เนี่ยจีบมาเว่ผู้บุกอ่ะยอที่สั่งเล่าอาจารย์เส้นสามีเอล่าจะน่าเอาคุปิโรเส้นสามีบาลาอืมงานเส้นสาวเอาไหมโทรใครมาอดีตคือเขาเนี่ยตัววันละเลยตัวอีพอดีจะเชิงอ่ะจะจ้าเกิดตัวเชิดเดจ้าจ้าตัวอีพอดีจะเส้นแบบอุปัยเชียติการตีนามีโทรเส้นไปเช่าเทงอ่ะ งานไม่หยุดคือเปลี่ยนไปบางอย่างเลยพ่อผู้โหรงอ่ะจะจ้างเกเรอพวยสิทธิ์คือชีเกเรที่พวยสิมีก็จูเชนเน่
ဒီဖွဲ့စည်းဟာချောမောလာပါတဲ့မိန်းကလေးတွေနဲ့ဖွဲ့စည်းထားခဲ့တဲ့အဖွဲ့အစည်းပဲအဲ့ဒါနဲ့ပါဆိုင်လို့လေဖိုးဖိုးရဲ့စကားဆုံးအောင်နားထောင်ပါအောင်ကွာမင်းဟာတေဆန္ဒဆောတာပဲကျူးရီကန်ကတိုင်းပညာအစင်းမြင့်တဲ့လူတွေနဲ့ဖွဲ့စည်းထားတယ်သူတို့ရည်ရွယ်ချက်ကတော့တိုင်းလောကကိုစိုးမိုးဖို့ပဲရည်ရွယ်ချက်ကတော့တကယ်ကြီးတာပေါ့ကွာဒီကျူးရီကန်ဟာရက်ဆက်တန်းတုံမှုတစ်ခုပြီးတစ်ခုကျူးလွန်လာတယ်အဲ့ဒီခါမှာမဲရဖားကဝါထင်းအောင်ကလက်ပိုက်ကြည့်မနေနိုင်တော့ဘူးသူကကျူးရင်ကိုင်းကိုရှာဖွေပြီးတိုက်ခိုက်ခဲ့တယ်စီးမချန်ချင်းကလည်းမင်းဖေနဲ့အတူလက်တွဲတိုက်ခိုက်ခဲ့တယ်နှစ်ဦးစလုံးလက်တွဲညီညီနဲ့ပေါ့ကွာတကယ်လက်ညီတဲ့အတွဲပါပဲအဲ့ဒီမှာပထမအုပ်ဆုံးစီးမချန်ချင်းအကြောင်းကိုပြောရမယ်စီးမချန်ချင်းဟာကျူးရင်ကိုင်းကဌာနမှုတရားနဲ့ရင်ဆိုင်ခဲ့တယ်သူနှစ်ယောက်ဟာလေရတူတယ်ဟိုကလည်းထိတ်တန့်တိုင်းသမားပဲပေါ့ကွာဒါဆိုရင်ကျူးရင်ကိုင်းကကြောက်စရာပဲပေါ့နော်အေးစီးမချန်ချင်းနဲ့ကျူးရင်ကိုင်းကဌာနမှုတို့ဟာမကြေနပ်ကြလို့နောက်ထပ်တနေရာမှာထပ်ချင်းပြီးတော့ရှင်ပြန်ကြတယ်ဒီလိုနဲ့သူတို့ရှင်ပြန်တိုက်ခိုင်းရင်ကတယောက်ကြောင့်တယောက်သိလာပြီးချစ်ချိုင်သွားခဲ့ကြတယ်ဗျာဟုတ်တယ်အဲ့ဒီကျူးရင်ကိုင်းကဌာနမှုဟာသူကိုင်းကနေထွက်လိုက်ပြီးစီမချန်ချင်းနဲ့အတူမြေပြန့်ကိုဆင်းလာတယ်။အခုစီမချန်ချင်းရဲ့စနေဟာအဲ့ဒီဌာနမှုပဲပေါ့။အော်ဒါကြောင့်ဦးလေးစီမချန်ချင်းနဲ့စနေဟာအပြင်လောကမှာထွက်တာကိုကျွန်တော်တို့ခရကုတောင်တခါပဲလာဘူးတယ်။ကျွန်တော်အခုမှသဘောပေါက်လာတယ်။အဲ့ဒီကျူးရင်ဌာနမှုဟာတိုင်းပညာတော်တော်ထက်မြက်တယ်လို့ရုပ်ကလည်းချော်တယ်ကွာ။ဟုတ်ကဲ့ကျွန်တော်တွေ့ဘူးပါတယ်။သူကစီမချန်ချင်းနဲ့ချစ်ကြိုက်တော့သူ့ရဲ့ခိုင်းကထွက်လိုက်ပြီးစီမချန်ချင်းရဲ့ရင်ခွင်တွေကဘယ်ဟုတ်မှမထွက်တော့ဘူးတခါတည်းစမ်းမြုပ်နေလိုက်တော့တာပဲတကွယ်ဝင်ဆိုတယ်ဘာဆိုတာလဲဖိုးဖိုးရဲ့သူတို့အတွက်ဆိုတာပေါ့သူတို့စမ်းမြုပ်တာကဒီပြည်မဘက်မှာစမ်းမြုပ်နေတာတကယ်ဆိုရင်နေကြတော့ပင်လယ်ကမ်းစံမှာတော့စမ်းမြုပ်နေလိုက်ရင်ကိစ္စပြီးသွားတာပေါ့ကွာဒါဆိုရင်အခုကျူးရင်ခိုင်းကခြေရခံပြီးတော့သူတို့ကိုလုံးကျန်တာများဖြစ်နေမလားချင်နိုင်တယ်ကွာအဖွားပြောစကားအရဆိုရင်းရင်းနဲ့ပတ်သက်တယ်တရားခံချန်ထားခဲ့တာဟာကြောက်စိုင်းပန်းဝလေးတစ်ခုပဲအေးငါပြောတာလေရင်းရင်းနဲ့ပတ်သက်နေတာပဲဗျာဘလို့ကျွန်တော်နားမရှင်းငါလည်းချီရွယ်စရာတော့ပြောခဲ့တဲ့စကားအရပြောပြတာပါရင်းရင်ကမင်းဖေပေါ်မှာအများကြီးကျေးဇူးရှိခဲ့တယ်ကျေးဇူးရှိတယ်ဟုတ်လားဟုတ်တယ်ငါဒီဒီစာပြောပြမယ်ကျူးရင်ကန်ဟာမင်းဖေကဖြိုခွဲခဲ့တဲ့အတွက်မင်းဖေပေါ်မှာအခဲမကြေခဲ့ဘူးရန်သူအမတ်တက်လို့သဘောထားခဲ့တယ်ဒါလည်းမကသေးဘူးကျူးရင်ကိုင်းဟာမင်းဖေရဲ့ဓာတိုင်းချမ်းကိုလည်းအရလိုချင်နေတယ်ဆောဆောကပြောခဲ့တဲ့ရင်းရင်ဟာလည်းကျူးရင်ကိုင်းကဌာနမှုတယောက်ပဲစီးမချမ်းကတခြားတစ်ယောက်နဲ့အမြင့်တာမျှခဲ့ကြသလိုမင်းရဲ့အဖေကလည်းရင်းရင်နဲ့အမြင့်တာမျှခဲ့ကြတယ်ဝါရင်လုံးမှာမိမိမသိရသေးတော့ဖခင်အတိတ်ဇလန်းချောင်းတပိုင်းတစကိုစိတ်ဝင်စားစွာနားဆွဲနေတယ်ပိုင်လျှောက်ထင်းကစကားဆက်လိုက်တယ်မိမိနဲ့မေတ္တာမျှနေကြတာကိုကျူးရင်ကိုင်းကသိသွားတယ်အဲ့ဒီခါမှာခိုင်းချုပ်ကရှင်ရင်ကိုအတုံးချပြီးမင်းဖေစီကဓာတ်ဆိုင်ကိုရအောင်ယူဖို့ကြိုးစားခိုင်းတယ်ရှင်ရင်ကမင်းဖေပေါ်တိတ်ချင်းမြတ်လို့တော့မကြိုးစားခဲ့ဘူးခိုင်းချုပ်အမိန့်ကိုဥပိ္ပခါပြုထားခဲ့တယ်ခိုင်းချုပ်ကသိတော့ရှင်ရင်ကိုနှိပ်စက်ပြီးမင်းဖေရဲ့ဓာတ်ဆိုင်နဲ့ရှင်ရင်ကိုလဲလှယ်ဖို့တောင်းဆိုလိုက်တယ်ကျူးရင်ကိုင်းကတော်တော်ရက်စက်တာပဲဖေဖေရောမသွားဘူးလားမင်းဖေကရင်းရင်ကိုဓာတိုင်းချမ်းနဲ့လဲဖို့သွားခဲ့တာပေါ့သူကဒီဓာတိုင်းချမ်းကိုအောင်မြောင်လေးကျင်ပြီးပြီပဲတကယ်လို့မလေးကျင်ရသေးဘူးဆိုရင်လဲသူကသွားမှာပဲသူရင်းရင်ကိုတံမိုးထားမြနှိုးပါနဲ့ကွယ်ဟုတ်တယ်ကျွန်တော်ဆိုလဲသွားမှာပဲရင်းရင်ဟာလေးစားစရာကောင်းတဲ့အမျိုးသမီးပါသူကမင်းဖေပေါ့အလွန်ချစ်မြနှိုးတယ်သူကိုနှိပ်စက်ထားတာဟာမကြည့်ရစရာပဲလူမဆန်တဲ့နေ့တွေပေါ့သူရဲ့တကူလုံးကျိုးနဲ့တောက်တာပြီးမင်းနဲ့ရှင်ဝါကိုတူတယ်ဘလောက်ခံစားရခက်မလဲတူတဲ့အခါမိကြီးပဲမဟုတ်ဘူးအစိမ့်လဲပါသေးတယ်ဝါရင်လုံးကနားထောင်ရင်မှဒေါသထွက်လာကတောက်ခေါက်လိုက်မိတယ်တကယ်ရစ်ဆက်တာပဲဟုတ်တယ်အဲလိုနှိပ်ဆက်တာဟာခုနှစ်ရက်တိတိကြတယ်နောက်ဆုံးအသေးနှလုံးနဲ့အစိမ့်ဝင်သွားပြီးသေဆုံးသွားတယ်လို့ကြတယ်မသိခင်ဘလောက်ခံစားရမလဲဆိုတာစဉ်းစားကြည့်ထာနဲ့ဖေဖေကရှင်ရင်ကိုရအောင်ကဲတင်ဖို့မကြိုးစားဘူးလားဓာတိုင်းချမ်းနဲ့လဲလိုက်ပြီးကဲတင်တာပေါ့မင်းဖေကဓာတိုင်းချမ်းကိုမမှတ်မောပါဘူး
ตัวพี่แกบอกจู้ซ่าแกเลยทับพี่แม่ยิงงานแล้วมาแข่งบูพี่ฮะเอาเด้ยิงงานไม่เป็นหัวพี่แกเลยตู้ในเสื้อเจนในเสื้อผ้าสิท่าทางจังกูมาปีบานเลยเช่นชาวตะกูก็มาแข่งมาเน่เด้ทับพี่แม่พาพี่ไปเจอตู้แต่กูรออย่างแกยามมาเวท่าทางจังปีเต้ปีอามาบ่เอาเด้ไม่เป็นอะไรพี่แกนะเวยิงยันแต่เจท่าทางจังกูมันมาหัวหลู ไม่เป็นอะไรไม่รู้เต็มเปล่าเลยทับพี่แม่ยิงงาล้วงนั่นมาแข่งบูตัวเนี้ยท่าทางจังเลยตัวลุ่มอยากตัวแกตัวอติเต็มเลยเด้ขมยาว่ายังลงมาก็กูน้ำเลยในอ่างเชื่อตัวไอ้ไม่พากันบอกเชื่อมยันดูแลตัวยิงยิงกูตนาไม่ตัวไอ้อะไรใช่ไหมไม่เป็นกูจะสาจีบ้าไปเล่าตัวตาตัวแข่งยังมาเลยลูกไม่เป็นอะไรตัวตาตัวเราลูกจู่ยังกันกูลองกูเชื่อมอบอยู่บุตรได้แต่จู่แกเลย เอาเด้จนเราสวยเลยอภิรู้เว้ยได้ทำจู่มาเว้ยจู่ยังไงอะรู้ได้กูเดี๋ยวมาเจอต้องเต็มใจมาเว้ยแต่ไงล่ะกูเชื่อใจไหมอภิรู้ไปเช่าเทมานี่พี่ตุ้ยยี่ยี่ดาวสกากูจ้าลายยาเลยจ้ะปีติพี่ตัวเอ๋จะเกะไล่พี่ตีมีอภูบาเว้ยเอ๋ทับไปไหมชื่อยังไงอภิรู้เกเรตัวจ้าเนี่ยจู่ยังไงกูมาที่ขยะบูเร่เอริกิริกูไม่เป็นสิ่งไม่ยามากาจังเกเร่ ไม่เสียใจวะกูเชื่อมยันดูแลตัวเจ้ากูเกิดเรื่องกูไม่อยากไปปีรอและสาเหตุจงอะไรไม่อยากรู้สุดหรอไม่เป็นแต่เราขันใจอย่างมาเลยชีวิตเสียรอกับพี่เลยไม่เป็นอะไรใช่ไหมจานาตะกังรู้ไว้เลยใส่ที่ไกลแล้วลูกวิวิตาเบียกูเชื่อมจุดเจนีได้เลยจากกูชีวิตเสียรอกับพี่เลยในแต่ปีไม่เป็นอะไรที่จู่ยังไงบอกและสาเหตุกูไม่อยากได้ด้วยแล้วนาทีปี มองดีตัวกี่อย่างเลยอืมอภัยมองเลยมองได้ป่ะเลยแต่พี่เมย์จะน้อยแล้วบอกว่าสลงเนี่ยไปรู้ปัตตานีรู้เลยที่มองสุดสิแกลงอ่ะเชี่ยยังจังยาลางแกได้ไหมเชี่ยจินนี่จ้าเซนเจบาร์เลยเชี่ยดูดูกูยึดจ้าทำมีแกรอเชี่ยเชี่ยมาโชว์ทุยลาลาปอจะแกรู้ไม่เป็นอ่ะเชี่ยยังกูยึดจ้ามีสิแกมองเสียก่อนเนี่ยพี่เจนเลยจงดูยามาเอาผู้ปอ ชิลล์น้ำมาเลยตีบ้าอภูพี่ตัวอ่ะงี้จีนี่มีเดลูเล่พ่อผู้เจ้าว่าลูเล่ไม่เป็นอ่ะยาปุยตัวเดียวมาเข้าป่าวทับไปแม่ตัวสอนเองกูเวจีเลยไม่อะไรงี้ก็ได้ก็มาปุยเดไม่เป็นเดชิดแลนตานี่เดไม่เป็นเราต้องขายยาตัวเองกูมีท่าจีบว่าต้องขายยาในบีไม่กูตัวก็เส้นเจนัยอ่ะมองลูกสายเป็นไรด้าลูกเวทีนาเว นางมานางทำไปยาลูกแบบเชี่ยบุกว่าไม่พ่อค่ะไม่อุตติชิชิดีดีจีจีเน่ชาวจ้าปิดตาเจเจเน่ไม่เพ่งเงี้ยร้องอาลูกแบบเชี่ยเจมูไม่เพ่จังเลยแบบย้อนจ้าเจมาบุกว่าตาจ้าดิสลอนกูยิบีเกล้าเบ่ที่รอไม่เลยเจนสู้กูเจมูกามีบุกว่าจะน้องกูอยากปุยเนื้อรถเทนิลูลาไปเลยไม่อยากมาเข้าลูลาไม่จ้าอ่างตีนีนากว่า ไม่อ่ะเศร้ามาลุ่มยาวเทนเน่ไม่มาเจอแม่แบบเชนเน่มีตาสูงอ่ะประตูมาสูงทุกข์ข้ามาด้วยอ่ะดีดีเย็นเย็นเน่กูกูกบจุ๊บเจนเน่เอาแม่ลูเชนจ้าเลยจะน้องอ่ะหรอที่ตาบอลลูมาเทมูป้าไม่อ่ะงาพี่เราไม่ยอมมูลาไปเลือกตาบอลเทนี่ลูเล่ไม่อยากเทงกบจุ๊บยาวอ่ะเอาพ่อพ่อจุ๊บยาวในสแลงกูเราจงจีบอะไรจะน้องไม่ยอมนะก็ไม่อ่ะพ่อก็ไม่ยอมนะเลยไม่เนี่ยพ่อก็จะน้อง ลูกกองลีเดียพี่เสจเนสุรากุรจนาตีบาร์เลยทับพี่แม่มองสู่เรศลงอ่ะจนาโอจนาพี่เปลี่ยนบุตรที่พี่เอ็ดที่เปรอมเข้าในบูไม่เอาเบาจุ้ยมิลูเลยจุ้ยยังไงก็มิงลีรุ่นเนสเพื่อสีทาเดมเอาลาเขาเดลีอุเลสีมาฉันเซียนเซนียตุลูกไก่ก็ติดสับพาวไปทับพี่แกตุลูเชียงงาเลยพี่เอ็ดด้วยเนสไก่จะไม่กลัวน้องสังเกตเลยไม่อ่ะลูจิ้วยังไงก็จะวิบันเดียละ จนว่าลูจิ้วเรียกมาลีซาลุมาเข้าป่าวโอเคสุรเอ็งก็ตามเจ้าว่าโอเคจู่ยังไงอ่ะเมงเลยด้วยจนว่าที่จะกันช้าไม่รู้ที่รอไม่เป็นเนี่ยพ่อบอกอ่ะยันตัวเช่นมีมาส่วนลูกแล้วว่าพ่อมาเยี่ยบีเลยจ้าอ่ะปูเลือดด้วยมาเว้ยจนว่าอ่ะสู้กันคุยชาจะไปเลยเมงเลยด้วยกูเนี่ยนะมาเล่าแค่บุ้มมองสุดแล้วสิ่งเราได้ไปกูอ่ะคู่ใจดีเส้นทางไม่ยากเว้ยจะใช้ใช้มาเราตีละมาบ้าเอริกามาเรา
အတိတ်ဘယ်ဟာဖို့ဖို့ပြောတာနဲ့ကွင်းလွဲမကွင်းလဲဘူးဆိုတာသိရမှာပဲ။ပိုင်လျှောက်တဲ့စိတ်လဲညင်မိ၏။ဝမ်းလဲဝမ်းသာဖြစ်မိ၏။စိတ်ညစ်ရခြင်းမှာသူ့အီမီတီတယူတန်ဖြစ်ပြီးသူ့အကျင့်ဆိုးကိုဆုံးမမရနိုင်အောင်ဖြစ်နေ၏။ဝမ်းသာရခြင်းမှာသူ့အီမီဝါရင်လုံးဒီညံထမ်းရပြီးဆွဲရှိတယ်။ရောက်ကြပြီတာပြီစိတ်ကောင်းရှိသည်ကိုတိလိုက်ရတော့ကြပင်အဖို့ကမင်းအခုအသက်ဘယ
อากูใจมาทารุยิ้มจีว่าพ่อปู่ไอ้ยี่จีด่ากะเชี่ยมองไงอ่ะไอ้ยังไงชี้แกเลยจู่ยังไงล่ะสุดาจะนอนทาวเวทีจีเน่อ่ะพ่อไปเช่าเทียนเอาตัวไอ้ตุยมีดีอายุตะคุลงอ่ะซีมีตาสุอ่ะลูกจันตะเพียงมุดเวนตาเปลี่ยนแนนทายไอ้ทารองอาทิตย์จะทำมาตีบุจู่ยังไงเนี่ยเชี่ยมองไงอ่ะตะคุเรียนอะไรพี่จิมพี่เมย์ไม่พี่เชิญเลยไม่พี่ปู่พ่อปู่ จนอดคือเส้นสามีเลยพาเลยพ่อปู่จู่ยังไงท่านอาจจะอดีละตีนพี่พี่บ้าจู่ยังไงอ่ะลงแกเลยนั่นเสียงงานในเราเกเรอะมาพอละด้าทับไปไหมตายแล้วกันเลยหุ่นสั่งเราจะจ้างเก็บบุเลวะอพยศิตคุตตะแม่ชิเกเลยทับไปไหมลงแกเลยสั่งงานเลยนั่นเสียงในเราการอ่ะตัวใครได้รีตายแล้วกันเลยเพียงพอทั้งหลายเลยอืมอะไรมันเนี่ยบุ ตัวอ่ะชีบอมาอเมียโซจะซาจาเลยไอ้ที่ใช่ไหมเมียพี่อ่ะตายแล้วกันก็ชูตีลิซาเลยข้างซ้ายอุสุรอตัวใครน่ารักกูได้ใครเขียนเลยใครจะกูส่งสังเกตเลยทับไปไหมใครจะมาดูเลยสุรามันตีเกลือท่านอาจจะไปมาชีเลยสุรามันตีอาเบจู่ยังไงอ่ะเพียงเลยเจ้ากูตัวเกเรตัวอ่ะชีบอมาจะซาเลยสุรอตัวท่านอาจจะว่าต้องไม่มาชีเลยเท่เนี่ยเมียพี่รามันเนี่ยไปดูเลยสุร ซีมาเช่นเช่นเนี่ยตัวเอสเนียดูดีส่งเกล้าเลยจำไม่แม่ถ้าได้พ่อพูดที่กันเป็นอยู่ตัวมันเลยงาเมนูสิลาบีเมย์เมย์เนี่ยเมย์ลาจิบุยเอาละนะอะคือรอเมย์เนี่ยดูพี่เว้ยคิดซ้ำชีรอว่าอู้งาเมย์เนี่ยพอเราไปเอามาละคิดซ้ำชีว่าพ่อพูดเฟมิโอตัวเป็นจีไรไหมพี่รอจะนอนด้วยสังกัดความเปรียบว่าจะนอนจำไม่เอาใครจะตัวเร็วเมย์ได้แก่ตัวมันเลยละโอเคทีมูมา ชามองไงเนี่ยปัตตานีทะลุจู่ยังไงเนี่ยเลยปัตตานีเลยพี่รอจู่ยังไงเลยปานีเลยชามองไงเลยจู่ยังไงอ่ะอุดูดูห้องห้องเตียงตัวไปสงสัยยังไม่เอ๊ะงับย้อนอะไรไหมพี่รอไม่อยากกูที่ว่าเช่นกูเลยกูยิ่งยาวลอยไหมไม่พี่ปูกูจะเอ็นเนี่ยมาเป็นในบ้านสิจะน้องกี่สาเลยเวลาไม่ชอบปานเลยไม่ว่าอันนี้ได้ยังไงไม่ได้เอาเทสุรอันนี้ไม่ชอบในมาสู้รู้กว่า พ่อพูดไปเปล่าตายแล้วก็มาเล่าชาวงาทุกคนรีบมาเอาละอากูจะน่าหลงอากูรีบไปเล่าละทับไปไหมไม่อยากตีปีดองเงินดีๆเลยกูมาทำจีซ่ามาเนี่ยไม่เอาสู้ยังลูกเจ้าละวะจะน้องมาทำจีอ่ะมาเอาเปล่าจะน้องอายุยาวนี่วะไปเอ๋เลยทับไปไหมไม่แน่ด้วยหรอกงาเพียงเพียวมาเพียงไหมไม่พี่กูหรอกเพียงใจยามาไปเพียงเพียวมาเนี่ยไม่อยากพ่อพากูเยอะพ่อพี่วานเนี่ยพ่อพูดยังเพียวไหม ว่าอย่างไรก็ตัวเอ๋ผู้ใส่ตัวลาติโกตีลายยาในตัวเย็นนี่ละอีอ่ะพ่อที่ตัวกูเชื่อใจเลยตีเลยแต่เพียงกูทราบพี่ที่มาไม่ได้ที่จะชนะเท่ามาไม่ช่วยสักอย่างแต่เราก็โชคดีได้อากูซีมีตาสูมาอันนี้จะยังนี่เลยที่รอไม่เป็นกูเปลี่ยนมาไปดูมวยแต่เราก็ยังดีเนี่ยมุ แล้วกูน่าเลยไหมไม่อ่ะหาด้านไหนส่วนเราชิดเลยสุดละไม่กูไม่มุ่งแต่เป็นสิ่งก็เอาไม่ได้ละไม่งั้นสักเอาหน้าตาไม่ตัวยาเป็นแล้วจ้าไปรู้เลยสุดละไม่มาตีเที่ยวเขาละไม่เพียงผู้ปู่จะเกลือจะนอนตาคือคุปชะตัวแม่สวยผู้ปู่อ่ะแล้วมาดูยาตาเนี่ยไม่กูยิ้มผู้สูบีหรอกผู้ปู่อ่ะเพียงป้องจ้าละมาพอจะนอนตัวพี่อาเสียผู้ปู่แต่เราใครจะดูยังกูอยู่พี่อาเสียเสียอาเธอแต่งตัวมีกันเลยสนาโก มาด่าลูกเราบ้างอ่ะพ่อแต่เป็นกูตาชาลัยไม่อีเมย์งาสก้าวหน้าตาเมย์ตัวยาแม่แรงจังไปรู้เลยสุดละเมย์ไม่ติดเตะกับเขาละไม่เชื่อพ่อปู่จะเกลือจะนอนตาจะสอนคู่เพียงพ่อปู่ก็แล้วมาดูยาตาเนี่ยไม่กูยิ่งรู้สูบีพ่อปู่บอกเบี้ยปงจ้าละมาจะนอนตัวพี่ยาเสียพ่อปู่แต่งเราไกลด้วยจังกูอยู่พี่ยาเสียอีลีงามาด่าเราบ้างเถอะถามอ่ะได้พ่อปู่กว่าไม่ว่างามาด่าไปไหม
ngay sẽ gặp được rồi. Mấy nát thằng nhà mày. Ok. Nè mẹ để chắc gặp rồi. Mấy cô mày, bà nà, mà thằng nó bà nè. Tại nó cả mà, mấy bị nhà thì nó làm hậu vụ. Mấy trẻ đó lại từ đây nhá đi xí để xử là mấy miệng bà bà. Ok, cho nó mà ta thả bà mẹ phụ phụ. Nè mẹ để gặp rồi. Chẳng thì cô đại khai đề khá. Cô chẳng khu bà mẹ đại khai giả vụ. Học đàn ra đây đại khai mù mù mà lâu giả vụ. Ngài, mấy phì gì hả? Mấy, chẳng nên mù nà dù gà mẹ lưu đề về. Bị đó, lâu xa đây khá bị tí tạp bà dì. Lên miệng bà dì. Chẳng thì cô ở đi lên sân khó đại khai chẳng đi. Đi á, mẹ trả mù xì bì giáo trả bì tạ ý. Chẳng thì cô ở lên trong nhau đại khai chẳng đi. Câu chê mù tạp chì ý. Why in law, gong nhanh lại ý. Ok, phụ phụ, chân họ chê nì bò mù tì bì. Bì bì yì lâu xa bà mê, mẹ lê, mẹ à bà xì mê. Nè mẹ tao chạy cả rò, mẹ ạ mẹ ạ. Mẹ đưa ưu đê cụ bè mùi phò lạ ghê thề. Thì đó, mẹ gong tìp xế xế. Số tìp xế xế, mẹ ngủ chê nì mà bè. Thầm mẹ, phê gà rò, đưa rò lưu gong tìp xế chê mà bè. Thì đó, mẹ nè nè, mẹ bè tay khá chà mẹ, ập chú mù rì cụ xong chì bà. Mẹ bè, yò mẹ thả tàu phía chú xa bà. Tà tà mì mà gà, mì bà gà hù yì sô yù xa gà xì đè. Tà tà mì ập chú mù rà nè số tiền phía sau, con tiền phía sau, bí bảo mẹ bỏ tao mình chơi đấy. Ta tâm ý áp dụng mục tiêu, bao nhiêu tiền con chú, sẽ cho con chú. Tại vì con chú phía ba cả, bí bảo phía tự anh phía không yêu phía phía ý. Như tự mình vay ta tâm ý đi, em nhớ con chú của mình tự mình bỏ, xoắn xoắn chậm mà, sau khi khai trang chỉ chú biểu số tiền của khai nhà bị ta. Ê, ngài biểu này chắc đuổi đấy cả, nên mẹ tông chắc của em nhớ đang cứu sai ba. Hậu kia bà phụ phụ. Kế? Mẹ lại khí huy là ghê ra. Bê mẹ này yếu bó, anh hát dù lại bà ơ. Hoa yên lòng đi. A khán thủ bèn gà anh hát dù lại cho ý. Tự phụ này truy hạ tìm mà. Nó ổ xa xì xì xa yà tạ kê tù. Hoa yên lòng á xì tỏa ý. Nói đến này bà nè xò xò mà. Hoa yên lòng đi. A phụ phía tư cú nâu xa bì. Nói yà mưu mà trả lạ kê lì rõ ý. Thôi nào. Trong bánh từ tòa nhà lãm hòa dịch bò này, mấy cậu ập dây này gà khay xa này lì đó đấy. Sáng mà ông gái, phuyền phuyền này, đi này thì ngã là bài, ngã yên này phía đấy. Sáng mà ông gái, phuyền phuyền ạ khai nà dễ bà mì này lại phía bà đấy. Bạn này xóa xa bình xí tí tòa lê, ế thể tái tâm mà mẹ mà, xe mình xí bà, mẹ đẹp mẹ đuổi nê hà huyền dù nê tà bì phía đấy. Ê xe này tòa, trong giá gà lì mà, Niyang di zanyao la le dwe, nui tui bi tataang tata shi la le. Simi shi bè dè dè, manja ma le, e dè tainta ma miya dwe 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 mhau ba. Xiamong gai yi maha me, jiu yin gai ni, zetikon gai nu a dwe pshi dè. Chu manja na lu song ni bi, manja te na jiu yin gai ni, zetikon gai ma kwe chua yu tain ni cha le. Jiu yin gai ga, bè bè chan nai tain bi, zetikon gai ga, nya bè chan nai tain ni cha le. Chú yên gà yì, xì dòng khẩu nà rùi, mì xù gà thay nì bì, tù mà yì bì tà phè tà chà nà, lì chú yì. Gò thên tù, xèn xèn xàn. Hoàn bình, ạ xà xì tì thà nà mù lì yào nè, xà vãn chòn đù gà bà thay nì chà lè. Chè tù gà yì, xì dòng khẩu nì mù, xèn chú chú gà thay nì bì, thông gò chú gù mù mà tù yà bì, gà yì nà gà yì bà, yì hò xù xù mà, nà yà khèn nà xì đì. Tại vì nhà xe mẹ má thì xì tỏ lệ, nế bà là chẳng đuổi ra đấy. Thu mẹ đẹp ý, bé bẹ mẹ đẹp má, tại lô gà ta nè mẹ cho mẹ gà sử dụng thay nế trả đấy. Xì dẫn khẩu nè nái, gọn sáng phía, phán bình ngà lệ, nì à dù thả tì gù đuổi ra đấy. Tôi bê nái, bánh sư yì nế, xì nguyên lãnh đu gà lệ thay nế trả lệ. Mẹ đẹp tầng vụ nè, lưu ảnh nế cho mẹ đẹp khử bế. Chú yên gái này, chế được con gái mẹn đẹp ý, nhà bạc mẹn đẹp mà mù ở tên mẹ xung nhạc liệt xì đế. Thu mẹn đẹp mà lưu âm nhạc xong bế, à lông bào, ngá nhỏ cho khăn xì đế. Thu mẹn đẹp đuế, gọng xong thay nê tư hù yên mà xì bá, ế bê chàng sưu đó. Thu mẹn đẹp đuế xì lưu mẹ đế, ta mẹ tánh lo gà ta mẹ phía tàu chàng bế. À khá nà chân mà yà xì mẹ nái, lưu đợi ưu đi yào mẹ mẹ nhau tì bá, xì mẹ xì đế đế. Ủa thì đế đuổi ở mùi đài mẹ thuần thả bì. Xem mẹ bò mà là bà đò. Bà mẹ, tế tì vật là mẹ, lên nè mẹ khen trên thả đi. Tánh lo gà này nè mẹ cho cháu nè bì. Lưu gù mù mẹ mẹ vụ tì đò. Xem mẹ khen cho gù sù bàng gù mẹ nhà rô mì phía đi. À lông gà ạ khen nà chế mạ vệ gù sơ mẹ nhò lên nè thả đi. Thuật xin,
พันเป็นโนชิยาแมนเดซีโตลูโตอุยาชิลาเร่ทอลูโตอุมากองไทยวาวูเน่บ้าบ้าจงทงเป็นพิเดงกองไทยกาแมนเดจุนตะเชะแก้แค่จิไลดาเชียงยงกูมันจุยาบ้าตาจ้าเมียมังเจ้าตัวบีเสียเปียตัวหันบอลาเร่พันเป็นมากองไทยดูยาวลาเร่จ้ะกองสาวนี่ยากูเลี้ยบยังไปไลเด้กองไทยกาเชียงเวียงลังกูจุยเด็กค่ะเชมิมิเชียงยงเน่จุดูไลตัวละมาลาซาตีบุลา แต่ไม่ยอมปรับเสียงลงเชียงยันเน่ดูไล่ตัวละมาลาซาตีบุลาเชียงยังกูว่าที่ยังก็ชาญยันเข้าละท่าจ้าเชียงยังกูพี่ไม่ยอมตัวไล่ตัวละเนี่ยตัวเลยเชียงเวียงละมาจุยเวียตัวอีแต่เราก็กิจสารมันเนี่ยว่ามีตาสุดจ้าตัวยาวสงสารเลยติดชีนายเนี่ยตัวเลยเชียงยันจังกูมูมาตีนายมาท่าเพียงเชียงยันดีจะคุยตลอดอันนี้มีอะไรเชียงยันเนี่ยดูชีนี่ตัวแต่ไม่ยอมอันนี้จ้าละเลมิโกเลจุยปูมีเดง เธอข้าบ้าไปเชียงยังอ่ะจู่ยังไงเนี่ยใช่ท่าละมาลายเนาะป้ามาปูมันจะบ้านเนี่ยเปล่าเชียงเมย์ไหมฮะยังก้าวมาเลยเชียงยังกูตัวเสียบยาวหนาแต่ไหนมาเลยอะคือที่ไม่ยาวตีผู้สูรอแล้วมาเชียงดูเนี่ยด้วยหนีเวลามาตีบุกิจสามสิบบาทเชียงเมย์เชียงยังเนี่ยนึกว่าบางใจใครเดาอย่างนั้นดูแลเธอไงกังกังทุลานในมาเลยเธอเองข้างล่างเนี่ยน่าจะทรัพย์อะไร อารมณ์ซึ่งยันยันแต่เมียยังแต่ตัวเองเธอเองแน่นอนในตัวต่อสองที่เขาเปลี่ยนตัวไปเพื่อสอบผิววิเศษท่าต่อลุ่มยาและแต่งเครื่องยนต์แดนซี่ทว่าจ่าเร่งอาจจะยังวิเศษท่าต่อตุ่มยามาเจ้าเนตุงาบีขันกว่ากันแดนซี่ท่าเรือนั่นแต่มาลุลี่อยากขันสิบเร่งอารมณ์ลุลี่ขามาทำยาใช้สวยท่าเร่งตัวเองเล่าชามุกะตีจ่าไปสิ่งเดียวต่อไก่หน้ามีพิจารณ์เทียนชาปอลุ่มลุ่มเนย ทำไมบีเขาเล่าแต่หน้าแชทชอบบอกลาบยาอีแน่นอนในตัวต่อสาวเนี่ยมาขณะกูทว่าใจตัวในอย่างวิเศษซึ่งดูลุนเซคันทว่าไรแต่รู้อารมณ์มาเซมิชิบนาเป็นยาคุยกับยานิจับบีอารมณ์ดีจะอยู่ในด้วยสบายเกิดตัวเช่นนี้อารมณ์ในนั้นแค่อย่างวิเศษท่าตัวมีดีอาจจะจีตัวมีอันยาส่งเบาเองเธอดูอารมณ์เมเซมิตัยน้ำมามีพิจารณ์ตีด่าลาเร่แต่สุดเมื่อ ฉันมองกันเพื่อนเพื่อนก็เด็กแค่หน้าว่าล่ะไอ้ลูกชิมอะไรด้อว่าวนักเขาเชื่อเงี้ยทารีมยาป้ามีแค่หน้าลูเลยนั่นแหละใครหลอกไปสิ่งอะไรอืมที่อาสุนเอ็ดมาแต่เราก็มาอับชูในเมย์แต่เพื่อนเชื่อเราต้องใช้ชีวิตไปเข้าใจทับไปไหมฉันมองกันก็เทียนได้รู้ไม่ยาวเขาอยากวิสังเนี่ยรู้ดีกูแต่ที่ทายาเมย์จะเนี่ยรู้ดีก็รอที่เราเจ้าเสียมกามูป้าไปเปรียบเชื่อมองกันยาเอ็งอาจีมาแล้วรอแม่มาไป จะต้องใช้ได้จากเสียงมันเปลี่ยนเองที่เขาเรียกตัวเต็มบุ๋ยยี่จีเลยตัวเราตัวเทียนจีสกามันเยอะจังมาเนี่ยพี่จอมเธอเสียมาเขาเล่าในเดชแทจ้าลายยาบยันเองเขาเล่าในสองด้วยอาสาวอุดรมาตีตัวตีมาตัวลุดสุดทว่าลายตัวอีน่ามาเอาวายังเส้นดูเมงลิเสียวขันปาลายทว่าลูกน่ามาเอ็นจีอันนี้ยังวิเศษท่าต่อลุดยาวเลยทว่าปาลายทว่าลูกมาเสียมองกันเจ้ากุศลเปลี่ยนเป็นเพียบไปอาลังก็เสวยนิสานเอง จีไรเดกูซื้อเปล่าน้องมากะเลียทุกข์กันเจ้าหูจงชงกะไล่ป่าลาเร่จู่ทอมาชั่วพ่อเมียทว่าลาตีกูจุยาเลยค่ะอืมจีลุยมาตีที่บ้านละถ้าสวยเนาะแต่เราก็กระใสต่อมาเว่ไปดูจุยาเลยหูจงชงเราก็จุยาลุยเป็นสมาลุยสัตว์มาลุยต้องอย่าบอกแพนเบงอ่ะทอลุยมีกูแก้แค่จีนี่เลยทอลุยมีมาเท่าขี้ตามยาพี่นี่ตีกูจุยลายาโรอ่าอ่าเต็นตัวไป ที่ต้องเอาสลงก็ทุกขีดาวีวาลาบยาเฮ้ยเดตัวมวยยาปะทุกขีดาวีไปแต่เป็นยาเส้นเป็นตะลาวแต่ปีเดียวยาเสร็จจังเจ้าเดตัวอาเลวเตโกมีสูตรเด็ดเรงกูจากยาบุเดตัวไม่ติดยาเป็นตนาเบตัวเองแต่เราก็มาเป็นตนามาปลอบอู้อะคือรออืมว่ามีตาสูริกาเลยมาลาจ่าเตวูตัวเรามาพิเศษตัวดีว่ามีตาสูเวียมีกูจันจ่าลายเชียงวันลังก็เนตเตยลายลีเร ว่ามีด้าสูอ่ะแล้วไปจีนี่มาเข้าป่าวตัวมาที่ชาสิเซนชินายมาเลยไปสู้อีกอ่ะทว่าลาตัวลุงยาวแก้แค่จีบีคือเธอที่เชื่อมองกันอ่ะลิ้นเชียงกูมาจุยที่ป่าวตัวเซียนยาสวยหูโตชนเอากระทว่าลายมาเว้คือตัวไปย่องในตะเลยไม่ตีบูเธอจะมากู้สู้อย่างโน้ตหรือสุดที่ก็จะได้เช่าตัวไปเสียเมียบ่ตัวจะตัวเองอาเลวเตยเซ ยังแต่ตัวบีอาการน่าผิวเวกูตาอายุสุดใส่ในใจโทรค่ะเซเชนัย
สิ่งนี้จะต้องให้ทำยังไงจุดจบไปทุกท่าอะไรจุดเลยจ้าเลยอาลองติดตามเรื่องนี้บ้างคือสุดยังก็เสียงเสียงดูดูแลไปเอาเมียดอดแต่งเช่เจ้าตัวเสียงมองกันเพื่อนเวก็จะอยากลาเลยแต่งแล้วก็จะจะมองยังก็เจ้าตัวจะมาเลยขมยาคือเราเสียงมองกันเพื่อนเวกันนะก็แต่ยังอยากลาก็เวก็ยังไม่สมหวังเช่นเจ้าตัวจะมาเลยกันจ้าจะต้องไงมา เสร็จจุดการเลยทายาลายไปอะคือโลกแค่น่ะจะคุยยาละวันตาไปเชื่อมองกันเอาเมียจะจ้าวเสือหรือสุดท้ายไปเลยเชื่อวันไหนกันเลยแผ่นเป็นก็เจียเจ้าดูเทกันเลยเชื่อไม่เปล่าไปแผ่นเป็นอะไรไม่ได้ทายาลายไปอะคือโลกเชื่อมองกันยังจีเจลาเลยแค่น่ะก็แต่ยาวยาเลยจะวันตาคงยังไม่ไปเลยอะทั้งนั้นแต่ต้องมากูซะมิงลาสิกาเนเน่เปล่าไปหาสิลาขมยาเปล่าไปเปล่า ตั้งโลกาติเนียนแกน่าจะมาไปทีเดียวเราจะมุมยาตัวถั่วแต่งอยู่มุมยาบ่บอกเสียจะมาบุแค่นี้เราจะมองกันยังไงเดี๋ยวมุมยาจะสอนเองเรื่องมุมยาเขาจะกูจะจะจะอาเป้าเว้นเต๋อสาวยังไม่สวยตั้งโลกาตามยากาไล่ไล่เล่เล่จู่จู่จะมาบ้าจู่ถงกันเลยท่าไล่ไปเสียวอย่างเท่ากันไล่เด้ไม่เป็นไรสิค่ะแม่งกันสมมาไปจิลูเล่เสียวหนีบ้าล่ะ ก็สุดยอดจู่ๆก็จุดเมียนตาไปทว่าเสมาเสมาบอกมาแต่ทว่าเปล่าเลยลูกผู้ชายไม่เนี่ยไม่เป็นไรที่อยู่ลาบุมกามือเปล่าเลยถูกมาเธอคิดจะเจอไปแต่ตัวมียาเลยหรือเธอคิดจะเปล่าไม่มาเตะเตะบุลาแล้วก็สิลูกตาเมียอีสเวตคือสิเดทว่าเสมาตัวอีอาเนสองเอชอาลองเปลี่ยนข้อเจนนะปุ๊ดอ๋อลูกอ๋อไอ้ยาสิโตไม่สิจะแพ้ไม่กังตัว ไงยังแม่โอนาจูงานคือคุปเชตัวเธอคิดจ้าซาดิซาดิข้อเสียมีอุปเชติงเชคุเล่จู่ตรงอ่ะเธอคิดจะเอาข้อต่อค่ะจอดาอันนี้เช่าเช่าทั่วลาเลยบีเอ้ไม่เลยเธอคิดจะอยากตากูแค่ซาเจนิตลาไม่อ่ะงานไหนได้ใครบอกจังลูกล่ะเอ็งเอามาส่งในลูกดีกูงานอันไหนจินิตลบเช่นนี้เอาไหมไม่มองส่งในป่วยมั้งงานเอเชียไม่อยากภาษาเนี่ยกว่าเธอคิดจะมาจีเจจอดาทั่วตาบี เส้นเอาตัวล้วงในข้อเส้นไปจู่ๆเสียดูยาวลาลีเดจู่ๆยังถ่ายตัวอีอีตัวมาเธอคิดจะมีอะไรมาอันแม่ตัวไปจู่ๆถ่ายแล้วตัวไปเธอคิดจะรู้ยังคารวะที่ยากูจะก้าไม่แค่ยูเย่บุบยาอาลูมาตัวนั้นอุยเลียจะอยากได้ใครมาโกมันยังจ้าบ้าเจ้าก้าคารวะพิวติกูเจ้าก้าอยากต้องเขยี้ยนี่ติดหูตาเทนซาเร่ เขาคิดจะมาเมียนาเปียตัวไปเช่นเช่นเสียดูจูบีได้ใครเลยเดจู่ๆงานเลยไม่ชอบไม่ต้องยันได้ใครเลยเดตัวนั้นอุยเราชอบมูมาเมียนสันเนจ้าจู่ๆมาหน้าตัวลุ้นเสียงจ้าตัวไปเป็นจ้ามาเลยตัวเมียอยู่สีจ้าตัวอีเขาคิดจะมามูนักกูเนียในตาชินีเดแต่จ้ามาวันก่อนแต่เช่ไม่ไหนเนี่ยงานไม่เอาชีจูบาร์เลยงานนี้เนี่ยไม่เล่นเนี่ยตียามากูเขาอยู่บาร์เลย ไอ้หลบจะไปดีเนี่ยตัวมียาปวดกันเนี่ยอันทรายจ้าไปขณะกูมาเลยเห็นยังไงก็น่าสงเลยจ้าตัวลีดอีลูอาลูอาอาเต็นตัวอีแม่เซนเซตัวนั้นอู้เชียงใหญ่มากก็นายชงคุยชายยันแตงกวาต้องเสกเขาลุ่มีเช็คคู่มือแตงกวาจะกวาดเทตาเชียงใหญ่ยาโตจ้าอันอ่อนเดียเช่นเป็นแผ่นเบนดีเชื่อกูทว่าลาบีจู่ๆกูพิมพ์มาทลายเดซีมีบอกมาทุกขีดานอู้มาโตตาอันเนี่ยช่างช่างทว่าลุ่มนี่เด ตัวก็เอากูสั่งลาบีเลี้ยงจานนี้ต่อทุกขีดากูสิสิไล่เด้เฮ้อะมาตัวนี้เลยเต๋อบีอะมาเด้ทุกขีดามาปุยทอดาทอดาบีจู่ๆอามีทว่ามาแต่งยาลมยาเนใส่จีบีตะลันเชนเชกูดูลาเลยเชื่อเวลามันนี่ตาโรเบจู่ๆเนี่ยแผ่นเป็นเชื่อมากาเกวียจู่ทลายต่อเลยทุกขีดากะไม่ได้มาใส่มือเพ่บีบ้าเชื่อเวลาปามยำยำมาเจียวบ้าแต่ใครลาเลียนคู่กันยาจะเต็มเพียงไทย เจ้าคิดจะเอากะเชื่อเวลาโก้จบเพียงต่อหันเปล่าอีว่าอู่กองไทยตัวเล่มันในตาโรบะทุกทุกคิดใจตัวแรงโก้ได้สู่ทลายจ่อเชนีมาเจมาลาบีกูสืบยังแต่เพียงกูทลายอีอาการน่ามาซาดิงอาซาชิดีไม่ได้ใครเดือดรู้บ้างตาจ่ออาลังเปล่ามาจ่าบ้าเจ้าคิดจะมีมาได้ใครยังให้เป็นเนียมากูสืบยังอีไม่จ่าจะแต่งตัวอีอาการน่าพูนพีพีดานเอ ชีหังจิตติดดุจบาร์เลยเชื่อมาไหมทศกัณฐ์ก็จะต่อค่ะเจ้าคิดจะมีนับอย่างไรล่ะเลยตัวหลังก็ทั้งก้าเสมาตัวเปลี่ยนแต่ตัวจารีรอยแผ่นเป็นหนูรู้สึกกูสูบยังสิกาจังเชิงลีตัวจ่าย
ပိုင်စုကြီးကအတန်းကြာဆန်းတက်ပြီးအတွင်းနေရတော့မရပါဘူးဒါပေမဲ့အစိတ်တော်မိသွားပုံရတယ်အမကုနိုင်မလားအစိတ်ကနည်းနည်းထူးဆန်းနေဖြေးစင်းလဲပါမလားဘူးဒါဆိုရင်မကုနိုင်ဘူးပေါ့ဖြေးစင်းမပါပေမဲ့အစိတ်ပြီးတော့အစိတ်ကိုထိန်းထားလို့ရပါတယ်နေရတော့ရတော့ခံနိုင်တယ်ပြီးမှဖြေးစင်းယူပြီးတော့စက်ကူရတာပေါ့ဝါဟုနဲ့ကောင်းထိုင်မှာထူးစကားကြတော့မှအစိတ်တတရာရတော့ကြဤပိုင်စုကြီးကရွှေရကလေးကို
เธอใจไหนก็สูบยางดีเลยอาการน่าผึ่งเวกูแต่ตัวใหญ่สังเวียนนี่เธอน่าเสียงเงี้ยกว่าเลยใช่ไหมเงยตามยากูเพชรอะไรเด้เธอจะมาจู้ยังไงมาสวรรค์ชงอ่ะแผ่นเบนโนแม่ได้ชีบไปตัวเช่าลาบีเสียงยาวลาบีแล้วกันยะทศกัณฐ์แผ่นเบนโนลูซูจังตัวเองไม่ยังยังได้ดูตัวลำเขาละก็ตัวเป็นมาจังเงี้ยเลยเช่าไม่เหม็นก็เปลี่ยนเสียงให้เปลี่ยนเสียงมาเป็นงาที่มาชีบอะไร อาลังก์อ่ะตั้งนานสิตัวหลังจีไรอ่ะว้าวรู้ลูกสาวเลยทอล่าจ้าเลยไม่สู้มามันนี่ตาโรเบ้ตัวมันนี่ยังยังอินเดียด้วยเชนทาร์ดีมาบ้าละสวรรค์ส่งอ่ะยังยังกูเจ็บไปไม่กี่ทีตาเบ้ไอ้ลูกพี่จะเสียใจไม่สู้ไปกูเลยก้าการจบไม่เป็นว่าจะนอนไปการจบกูซะเชื่อใจพี่สิเดี๋ยวไปสิเชื่อตาหนีไป เชียงยังก็อาลังก็จะเช่าไว้จีบีที่นี่เชียงอาลังสูชิเม่แพนซุยนี่แหละนาเก้แพนซุยมาเชียงยังอีกันจู่ยามาเป็นเชื่อคือเชียงยังก็ตัวมันเองเชียงยังคอร์เรจเวนเอตัวอีไม่ยิ้มยาเป็นจ้าลายเช่นเป็นเมงก็ทอทอที่อยู่ลาบุมาลูเป้ปาลูลาบิโดถูกกับชายอะไรเกลี่ยที่เกิดสั่งเลยไม่น้ำเลยบ้าบุกเอตัวมาดีไม่ยิ้มยาจ้าลาบยานเอง แผ่นเบงก์อ่ะแต่เบงก์ก็ชาลายไปที่เกิดสั่งเลยอ่ะเชิงกูเชิงยามาไปเจ้าจู้ยังไงเนี่ยตัวพี่เราซื้อนี่ไรเอาไหมแผ่นเบงก์ไม่ตัวเนี่ยเปลี่ยนละเก้พับซีโร่เลยจะมาไหมจู้ยังไงงานหรือวะที่เราจู้ยังไงเป็นสีตัวมากกว่ามันรู้แล้วละอันแม่เบงก์คือจู้ยังไงฮะแล้วเอาไงมาเอาเตี๋ยวตัวรู้ว่าเชียงมองไงเนี่ยจะดูคนไงเนี่ยตัวพี่ผู้บ้านนัดคุยไปมาชิบาร์เลยคือจู้ยังไงงานเซ็งคนในบีเว่ยังไม่ใส่เบงก์ช่องนี้รู
ลีหลานลองดูข้างซ้ายยาเลยไม่สุก้าเชียงยี่กูจีไลปีเชียงยี่เชียงยี่สก้าพี่มาเข้มเลยแล้วก้าพี่ไลเด้ทุกเช้ามาสู้ชาติลีดันเช่ทับบอลไลลีชนะไปเช้ามาอดุยาลองกังดูพี่จังตีด้านในเนี่ยช่างเทนว่าเป็นว่าเที่ยงละอาลองกาเลยลีชนะทับบอลไลยาจังงงกว่าตัวจีไลยาจังไทยบอกมา เอ้ยกูเรียนลาเซียมรู้บ่าวเจ้าก้าว่ายังเรามาเจ้าเนี่ยไปบาร์เลยแต่เนี่ยจะรู้ยังจะคือบ่าวอะไรเส้นชูจูมาเลยไทยแลนด์ตัวเองเฮ้ที่กังลีว่าล่ะกูสืบยามาเลยอาอาเตนี่ว่ายังเรามาอีเมียที่ตั้งเปียญาเสียมีมีหูตูมาจุยเทงเก็บบ่าวกูจีที่กังลีอยู่เส้นเปียยามีว่ายังเราไม่เอากูเส้นลายเก็บบ่าวกูพยอนี่ล่ะช่างเทียนว่าล่ะ เมียลืมวิ่งตามน้ำเลยไปกูเงาอยู่ที่เส้นเส้นเมียผู้ใหญ่สิเด็กกว่าว่ายังลังก้าข้าตีสอบสิทุกสายการนาฬิกาเจ้าก็อยู่ที่จำรู้บ่าวทุกสายธรรมะสุราอาลังก์ใส่เสื้อเมียแล้วเด็ดเด็ดรู้ดีไปไม่เส้นลังก์สั้นเจ้าก็เส้นลายมาพี่เนี่ยขึ้นมาตัดที่เชียงตลาดเก๋สก้าสังตีเนี่ยลุยดีเปียกเกวตัวเองช่างเทียนว่าก็กู้สืบจำไปกูเลยไปงาแต่ตัวเมย์เนี่ย จะน้อยหรือชั่วเลยลุไลเม่เจ้ากูไล่ชาวบุญเลยบ่าวเจ้าสิการก็เป็นเพื่อนใจชีเลยที่สิการกูตาใจเขมียะจังเล่าตัวมาตีใจเลยกู้สืบยังเอาจังเล่าเมียะพามาเล่าไหนมาบ่ถ้าสุนับถังบุปผาก็สืบยังมาด้วยวิตรัยเธอเจ้แม่เด็ดเทมาลุที่เอาทลายเลยทั่วลุมาลงยังเพิ่มเพี้ยลงยังก้าไม่สิการกูงานน้าทางเจเน่ลงยังละไม่ยันนี่นะวิ่งพังก็มาป่าวละ เขามาดูเนี่ยที่นี่อันนี้มีอะไรสังทรวจว่าจ้าเจ้าน้าสังตรีไปไหมพับสิโลเลยแต่ตัวจ้าพี่ผู้มันล่ะมาโซโลไม่สิเก้าเชื่อเชื่อเปล่าสามาแต่ส่วนน้าท้องกูชูไปตัวทะเลติดละไปรอที่เจ้าหนุ่ยเลี้ยงลีบาลีจ้ามาเชื่อมาลูรีไม่เอาทาร์กอ
Tì tì là, à lông đi thế mà tì chăng mà bè. Ấy lộp cho lại đó, lưu à lông thay làn tỏa ý, chết được con cái à, hoàn chỉ đấy. Xin chú chú gà, đó đã trả lạ bì. Mấy bà hóa đi yêu điểm sợ xuê này. Chắc bà, sợ xuê làm hộp bảo ư, à mẹ đang biểu đi ra bà. Tôi ý gì gà cháu, chào mong cái, chú ý anh cái này, chết được con cái nữa mà, anh em chỉ lếp cho là cháu đấy. Mấy chú gà, sợ bánh chồng á chế bì. Thú cái xa, nàng mà phải xe mê. Thế sắp bảo đi yêu gà bì mà bì bè, khuyên lần lúc gà, mà bì phù. Mấy đi lùi mà trời này, à cô cháy mà, chú ý anh cụ thì, à trả lăng tăng mà rồi gà nhanh đi mà hộp ngã đầu cái nào, biểu cái toàn này này, ai là cũng xin truy bây giờ là, cha mẹ mình gọi lại, thật đó, xin lòng không mà bỏ là ra, thật đó này, chú ý ngay bây giờ làm phi hàng lục trên nào bây, thì đó, biến sắc bà, xin sáng xin lại, xem mọi cái này chỉ được con gái của bây, anh hữu sống xin phi nhà mày, xin lòng, mấy ở đâu tất cả mày, số gái này nhà bây, thật sự nó, thằng cô chủ bây mà lấy số ra, khi nào biểu này mà bỏ, cô chủ bây, anh chàng cô nhà tôi ấy, anh kêu về. อีเอาไหนแต่เว็บจะบอกลาบากะว่ายังลองดีมาเส้นลาเบนี่นายมีมาเข้าป่ะถ้าจังเชื่อเราไม่เอาไปเอซีซีแต่เว็บก็จีนเนี่ยป่ะเจ้าเกิดสาชิดดีเลยตัวเราไม่เยอะสิ่งที่เราต้องเดินเนี่ยเกี่ยวกับตัวเราเองเชื่อมองการเป็นเวทีโชว์ทีตัวเทนิคก็พันธุ์ที่อาชาเป๋อเชื่อมองการอาจารย์มาสู้ตัวเลยอันนี้มีอาตีหูจีมี กามาตะคือหลงอาจารย์แต่ไม่ใจอะไรเอาเนี่ยแต่ใจใส่ในลีโร่เลยแต่ในมามีอะไรตัวละตัวละเจ้าจีโจเส้นสายในใจเลยเธอจะมาจะเอามาลืมยาตีเลยเช่นในกูสังสีในใจเลยว่ายังหลงก็เนี่ยแต่ในตอนเช่นเจ้ามาสีมามีตาสูรู้ใจขยันตีกิจสักกูพอเท่าอย่างเส้นสายมีลีโร่เลยแต่หลงก็ด้วย เทียนชาต่ออัตลาไต่ธรรมะเนี่ยเอาแรงไต่ธรรมะมาจะสู้ได้ยังเนี่ยยาวชีในทีมเขาไปละเธอรู้สึกด้วยสีมามีตาสูอาเลิศแจงแก่ตุ้มยาเจ้าเด็กเป่าเวเนมิฮูตัวจะติดชายงจีทารีว่ายังหลังก็เอาไปสีลุ่มยาเกลแล้วจีไรยากูสูบยาเมสูชีเทียวเจ้ามุสูแลจามเมเมเส้นชูจูโรตีตัวงี้จีในทีกูจุยาเลย อแมนอ่ะเอามาลืมยาดีชอบเป่าไปตัวบีบเชียร์ว่ายังลองกูอากูจีสอบเชียร์จีเนียชาเจนไปแต่รู้อ่ะว่ายังลองกาตาเกจเจนไปเลยมีเล่นเชียงกามูอาลองกูตัวเต็มพี่มิวยงจีทาดีว่ายังลองกาไม่สุดเก๋จีมาลุซองดองเจ้าเชียงเป็นเสร็จคือชีดีเลยอาลองน่าทำบุเจ้าเต็มพี่พี่ยาเซ่ตัวอีสิกาจ้ากูสูบยังกาตาฮ่าฮ่าชิมอะไรไปไม่อ่ะ ทุกๆทว่าไม่ใช่แบบเป็นมีนาก็คุยงอยู่บีสีมามีตาสวยเป็นตาโกเชื่อมเลยมั่วละกูสูบยังดีอารมณ์ยังก้าวตัวผิดจังว่ายังเราหน้าเลยตัวเองดีๆตอนมีนาทับเชจ้าคุยงอยู่รำเขาเปล่าลูซองร้องไม่จีเด็ดพอป่ะไม่ป่ะไม่ใช่น่าเลยสีมีตาสวยก็ป่ะจังเราจะยังตัวเล็กสุดละตีจะมาเลยสีมีตาสวยก็เราจะนะฮะว่ามีตาสวยเนี่ยเราเย็นดีเลยมีตาสวยเช่นนี้เลยไป จะนี้ส่วนว่ามีตาสูงก็ใช่แล้วตอนเราเด็กตัวพ่อแค่ไหนที่รู้ป้าจังเปล่าไหนยาอะไรที่เกิดอะไรเจ้าป่าวิ่งแค่รูปพ่อพี่ทศกัณฐ์ก็จะยังต่อเลยว่ายังเราไม่เอาหรอกบ้างก็สืบยาวอีแชมป์ของใครมาป่าวเลยในมีมหัศจรรย์ตู้จูจีดุยทอมีตาติมหัศจรรย์ละที่เที่ยวดีสีมามีตาสูงเนี่ยยังในตัวเดียวท่าจังก็สืบยาวอีสิ่งก็จะยังได้ค่ะจอดาทลายก็สืบยาว มีเยสัยยุ่งมาล่าจีลาสิมีตาสูฮะว่ามีตาสูเนี่ยยินดีเดตัวว่าเจ้าตัวไกลนี่กูเชื่อมองพิเศษเนี่ยมาจากน้ากายนี่ก็ต้องขับไปเลยตัวว่าเชียนตัวจีรุลูพี่เนี่ยจ้าเลยท่าจ้าต้องเต็มพิจ้ามาจีนี่เจ้าเนี่ยลาบิเชียนใจไหนเนี่ยไอ้ลูกจังจ้าจ้าเซ็งคอไลโตเลยชีเทียงก็เชื่อกูทว่าเชียนใจได้ใครผู้แฮมเปียนไลเซม่าว่ายังงั้นก็สิมีตาสูฮะเคยดูเรื่องเขาเปล่า ถ้าจ้าเราจะเนี่ยมาเชื่อมองกันทุกเรื่องเราจะมุ่งเชื่อในมือแต่จ้าลุยเลยเป่าเวลีไม่รู้จะเทนเลยตัวอีสิ่งก็ส่งด้วยเมื่อสุก้าเข้าใจที่เกิดจากมาจะมาเล่าไปตัวอีสิ่งนี้ก็ยังก็จะสับเข้าใจถ้าจ้าที่สับเข้าก็ต้องเต็มเต็มนะเต็มมาจะย้ายจังนั่นลุเทนต์ละที่เกิดจากก็สุดยังเมื่อสุเนี่ยเลี้ยงเชนุเลชะมาเกินหน้ามาตลอดจะเลชะเลยมาเกินบุแต่ที่ชื่อส่วนลาบิโรยังใช่ไหมจะดูการอ่ะเส้นได้มาเบ้แต่เราก็ด้วย
จ้าจ้าตัวเสี่ยมีตาจูอาล่ะเอาแรงแต่งกายมีอาการสูบบุหรี่ลูกวัวสวนเลือดจางเกจิพี่มีกูผู้บ่ตัวลูกบ่บอกลาเกลือเลยแต่ใจเราเกะแกะสร้างจีนเกะโตเชียงยงก็ตะเบียงกูชาบีมีตาจูจ้วยพี่เชียงยามีเงินดูมันได้บ้าละเสี่ยมีตาจูก็ไม่เงี้ยเลยจะต้องเล่าเรื่องในเอามาเว้ยชีเจียงก็เลยท้อกันเลยบีเฮ้ยไม่เอาเดียวเถอะวะไว้พี่อยากพิมพ์ในเนี่ยจะแกะลูกตาที่ยังแข็ง ประตูเลสุราพี่ว่าแม่ไปเลยลูกตาที่ยังแข็งพี่ที่เอาปีที่เอาวันแข็งที่ยาตัวขาใจยาตัวมีอันอ่อนนี่เลยไม่ต้องการใส่เลยพี่บอกอะไรแล้วจะดูที่เอาเทมเข้าไปเอาเนี่ยจะเนี่ยพี่ในวีมีตัวบอกอ่ะพี่ปงชายามีมันตีไหมพี่ในเลยกูสูบอย่างก้าชีเทียวยังไม่สกังกูพี่ไรอ่ะงาไก่งากวนซึมบุหรี่ที่ส่งกับบอกแต่ชาวบ้านวันนี้รู้เรื่องมีอะไรชีเดเลยในเมรีชอบอยู่อยู่อย่างนี้มาส่งหน่อยบุ ไม่รู้เลยแม่มีมามเขาผู้เล่นเช่นแค่แม่ก็ไม่เลยจบยอมรู้ว่าไปสีมาจงเล่นเทมาตียาละเช่นช่วงตาตาบอกแค่แม่เป็นอะไรแม่ไม่รู้ไม่ไม่ยอมสีมาก็ติดช่องไล่ไปรอไม่บอกน้าประตูชิดเลยตู้เอ็มมี่ก็ใจยาละปีพงก็จงเล่นไปเลยเส้นเส้นสังกะเลยจงเล่นไม่รู้ผู้ยาลีจงอีกาเลยงาเล่นไปเลย ไอ้เหล่าที่เอาไปที่เอาวิ่งแข่งจ่าเรียดเองจ้าก็ไม่ละจะเห็นการทำเพื่อเป็นช่องอะไรจงเล่นไปเลยเปล่าวันแข่งจะก้าวตัวมีกูวายยังลองช่องงูจีไหลเขมรู้อะไรปูบางปีรอสีมีตาสุกุลจังเกลิสุราลูมีอะไรแข่งในเราไปเถอะทำไปไหมจงเล่นมาแข่งบูพับเสื้อลูเลสุรอเขมรู้อะไรปูบางปีรอได้ใครไหมส่วนใหญ่ต่างแต่เป็นยาทำยาเด็กสีมามีตาสุกุลมาหาผู้ลูกยองจีเรียบจ้า สีมามีตาสุกุลเขมรู้กูได้ใครพี่คุยเป็นไรมาเบ้เฮ้จะก้าวสิเลยสีมามีตาสุกุลเลิกแสงเกล้าเราดูสิเบ้ไม่มาเจอไหนเซ็นเชนไหนเนี่ยเสียใจเจ้ากันเลยเซ็นเชนจะลงไม่ได้หรอปะเจ้าตีทายาลาพี่เองอดีตการเรียกแข่งชื่อไหมปัจจุบันเลยสวยตัวสีมามีตาสุกุลเว้นไปแต่ช่วงเลิกแค่รู้เลิกจำบุหรี่กูแค่ได้ตัวใหญ่จังเลยฮะสีมากูก็แค่ปีมาเชียร์แม่ตาเนี่ยแล้วรวยไรเด้ไปรอสีมาแต่ไม่กูมาตัดตาทุ่งชาเลย เมียยังก้าวมาเลยเนี่ยจะต่อเต้าในก้าวไหมสีมาจะมีกูชนะละฮะจะไหมว่ามีตาสุสีกูแต่เรื่องปุ๊บสิจังเลยไปจะเล่าก่อนก้าวในนี้แหละไปชิโอมาเลยสีมามีตาสุเล่าจังขยันดีกันสักกูเชียร์ป่าวเป็นปัตตานิติหุจะไม่เที่ยวเที่ยวมาเที่ยวจังสิเกจิเป็นสีมามีตาสุยังกันสักเนี่ยแต่เราก็มาพี่ป้อนนี่เลย ทุกสายมือเรือจะเอาเงินชุดอเมียบยาที่กูยังในใจสุดจะตีเลยเขมรู้จะเอามาในปีมีเมียขยันไหมซะจะมอดได้หลายจ้าบ้าอ่ะพอยามาไอ้เสี้ยเสี้ยพี่เชิญจ้าละบ่อ่ะแล้วเสี้ยเวนจ้าไม่กี่สัตว์คือเลยเบี้ยเสี้ยชุดตีเลยตัวอีสิกาจ้าจะเอามาลุยมียาแล้วลุยชาชาพี่ตัวใจเลี้ยเสี้ยอีเล็กเสี้ยจะเอาด้วยอ่ะตีมาแข่งลุยจ้าบ้าอ่ะเทเลนแต่ต้องมามียากาเอาเลนแต่ต้องมามียากูจะเอาด้วยทับพี่เขลุยใจ เอาแรงแต่ต้องมามียากาเลยจังมอมันได้ยาเลยแต่ยาไม่ดูดูกูอภิเษกได้ใครยังส่งเพียงไรเด้ทัวเชนด้วยยังได้ในตัวไต้เวกูซาเจนพันดีไรตัวมาว้าวเฉยว้าวก้าก้าสื่อมือเลยไม่ฮะซีมีตาสุกุลเจเนติยาคันที่เอาไปสุราเจ้าไม่เอาแล้วมันลงไหนดาวูเพียงเจ้าสื่อเล่นยาสวาปีตัวปีได้ใครไรเด้ตัวนั้นอู้ได้ใครไรจ่าตีเน เซนชูจูเน่ชีเทียงฮอนดูเล่ยังเลยได้ใครจ่ารออีจะเอาไหนได้เวียมียาเพียงเลยพี่บอกลาดีกูจุยารอเล่นเชียนดีแต่บอกจ้าสวาจ้าฮ่าฮ่าชิมอะไรวายยินลงเชียงเลยตัวอีจะเอามาได้เวียมียากูอเมียนซงฮันจ้าเยี่ยมาจะเอามาลืมยากูแกเต้นเต้นเพี้ยจ้าจะสามีลีและจะแพ้หุยอะไรบีจุยเพี้ยชาเฮ่ตัวเอ็มไม่เป็นแต่เนี่ยไม่ใช่แม่นามะไม่งั้นเลยเสียยาวถ้าบอกลาเลย จ้าอย่าหนูรู้สึกเป็นตัวดีชอบพี่เจ้าเล่าท่าตัวจูมียากูจ้าเอาตัวพิชชาไปไรเด้ชอบมียาจ้าลาดีกูจูยารอเอชูยังแต่หน้ามียาวันตาตัวใจกูสูบยาและกูหุยยังไหลปีเชื่อมองกันหน้ามียากูสูสีไหลอีที่กูจูมีลายยาติเมสุกาเลจะพามาตัวไม่ลืมยากูสูสีเสือลุยกูสูบยังก้าจ้ามองชีเดหุยยังเล่าอ่ะมองใจยังวันยังเล่าไม่เอจูเรียจ้าเอากาลูอาลงด้วยมาหาผู้สวยมีมียาสวยเด่นตัวเองก็ไม่ เจ้าดิลูเรโกท่านไหนเข้าใจดากูเจ้าก็หันด้านไหนมาหาผู้เขมรเจ้าดูรู้สิทำชีวาอุบยาอารมณ์อาเกตมาวะ
จำมาอย่ามาเราไปกันซะเสบียวเช่นจานาบ่จำมาอุตส่าห์เลยใช่ไหมที่เอาเนี่ยเดียวยังไม่พิวเวอีซีซีจะใช้ยามะที่เอาตัวเดียวไม่ยอมมาอย่าบุเมนูดีกูเดียวเลยเอาเลยจงดูดีกันที่เอาเนี่ยจะเรียนดูดีบ่ตัวกูยังจีใช้ใช้ยามาเลยไม่ยอมยังไงก็เขมรู้เว้ยกูเปลี่ยนไม่จีอ๋อกูสูบยังวายยังลงอีสิงาจ้าเอาแต่เช็ดตัวอีวายยังไม่ลูกแกจะไหน แม่ตาบารีลาซันตัวเองจะหาสองด้วยลืมยาการสองท้าทุ่มยาต้องเสกแค่พี่ทวนอะไรเล่นเสียงอ่ะไม่เนอะเพียงมาเลยแม่ตาบารีสุดหรอเพียงมากูที่แม่ลงงานยังจีเลยขณะลิซานอ่ะเจ้าก้าลุยเจ้าเนี่ยต้องหมดแล้วจ้าเลยไหมตัวรู้แล้วเราเวลาอย่างเปียโพชอบเชื่อไปไหมลุยกูพิจารณาเจ้าลุยกูพิจารณาย่าได้ไหมย่าเราเนี่ยมีกูโตลิตามามีกันไหนบีย่าเรามีกูที่นางไรเดย์เจ้าเอาด้วยเจ้าเล่นอะไรตามามี จูมยามาตั้งแต่ด้วยแต่ลาจาวีวันยี่เหล่านั้นลูกจะชอบไปดูจูมยามาลิงอาศัยกันชีบีเร่จังอ้ามาจะลาตัวมียาจังเลวันตัวยังลาตีเน่เล่นเสียงอาเมย์ไปเลยพี่ดาวจะวิวินมีตามยานได้ดูมีส่วนหลังนี้ตัวมียาตีจะห้องดูเปลี่ยนเลยเลยดอกอีเล่นยาตามามียามาล้นส่วนและเด็ดตัวมียาพิจารณาเลยมียาที่ด้วยมีหลังส่วนในปีมียาได้อเมย์ไปด้วยยันดอกมียาที่น้องทารีด้วย เลี้ยงตัวมีเพื่อเพื่อมาดูมาเลวันที่มาเอามาเพื่อในจ้าบ้างแต่ช่วงนี้ยังกูที่มาไปแต่ช่วงก็จูมยังกูที่มาทารีแต่ช่วงมาอุตส่าห์ยังเจ้าเอาตัวจ้าตัวยังเอาให้แต่มีหลังนี้ตัวมีอะไรมาตั้งเสียงเจ้าตัวมีกูจะกับเป้ากูแต่มีสุญญ์สวัสดิ์ทับบอลไอ้มีที่มาตัวมีเอาไปตัว เปลี่ยวจ้าตัวไอ้แต่ช่วงมาจูเพ่จังมาจ้วยแต่ละเจนเจ้ากูมีหลังกาเปลี่ยวจ้าเลยจ้ะลืมยาตีเอาไปตัวเปลี่ยวจ้ากาตีสังกงจ้าเลยปูสูตีมาน่าจะชุดีจังเอาชีเอจูแม่แต่เมียนั่นสาวเมียกูที่มันกาเป้ากูมีสวยหลังเจนเพื่อเด้เจ้าดมยาจ้าละเจนจ้าลูกจะดมยาเมียที่กันเทียนยากาจะชุดตีสังตัวสายเลยเอาให้แต่เมียพี่ล้วนแต่เมียพี่จุดจุดยันในปีนอเลย อธิษฐานเชื่อมองกันเพื่อนเวกูลาอยากจะมีเวจิลูพี่อาติวชูมากาเชื่อมองกันบอกมาเจอเนี่ยตัวเมียสัตว์จะปูมีพยาลาอีกูสืบยังดีปานเนี่ยตัวพี่ยาลูกเมียตื่นบอกมาเจอแม่เนี่ยพี่ในที่กูสวยอย่างมีดีเน่เฮ้วายยังเราไม่จู้เลยทำไปบีจู้จะไม่เนี่ยแต่เนี่ยละตัวเองจะหาจ้าวายยังเราใส่สูตรตัวบีเลี้ยงเสียงก้าวใจนี่ละเขามาช่วยบุลาเฮ้ใช่ไรจ้าจู้เลยใส่ปีรมชาเนี่ยละ ว่าอย่างไรก็ใจเย็นเลยสิโก้แล้วอยู่เอเมย์ไปเลยเจ้าเมียใส่ไว้จำลาดีจ้ะพอตัวมาได้ไหนตัวบ้างว่าอย่างไรไม่พาเราเนี่ยเลยจำบอกว่าเชียร์มาเชอร์รี่เป็นชีเดอันนี้เชียร์เป็นอามาเจ้าเซนพี่จิตเชียร์เอลิมาเจ้ายันเราดูเหมียวทารีตัวพี่เราพักไว้เลยบ้างจำได้ไหมจำแม่เราพี่เราไปหลังทารีเชียร์เราเอาเส้นอะไรไหมอามาเนาะจำเอาดูเอทเลนตั้งโลกาตามยากุ ถ้าเปล่าไปวิลองไปจังมองมาเห็นมียาจะเส้นเสียงเพี้ยแล้วใจยังจุดเด่นสิ่งท่าเจ็บเป็นเช่นคู่มือจังเอาตัวมีลองในบีเพียยังยังแต่ยังยูยามีเนียกูเปล่าเลยเจ็บเป็นก็สูบยาจิกากูใจยาโรวันยังลงก็มันนี่ไม่เว้ยเดือนสิ่งนี้ต่อใจยังเล่าเหวี่ยงเปล่าเลยเด้ใจยังก็เงยตาชูกูเขาก็ก็สูบยาเปล่าเปล่าเด็ดเชอร์รี่เป็นกูไล่หลังชาไปอีจะพัดจนเลย เราอย่างนี้เช่นเช่นเราไม่แค่ไหนหรอวะเราสูบไปเลยใจอะไรใจยังใครเชอร์รี่เป็นอาชาตรีบีเจ้าเซียนพี่ที่เอามาไม่เอาแน่ท่าต่อเช่นเราอย่างกูมิชูไล่ไหนตัวต่อเลยตัวมาตัวตีมากูสูบยาวอีสิงากูยองจีมีเจ็บเป็นเช่นเรากูมิชูไล่ตีเนี่ยอันนี้จะไว้ด้วยที่จะเสียมาชีอ่ะเช่นเราเนี่ยไม่เอาแน่ท่าจังตีเลยยาเจ็บเป็นเช่นเราจะโชว์เป้ากูตัวตีเนี่ยจะใช้เช่นเราเนี่ยเลยเป้ากูตัวลีดอีเงยตาจะโชว์เราสูบตัวนั่งเกตัวเลยใจยังกูได
ပါကွေးတမ်းများစက်တိုက်ထွက်ပေါ်လာပြီးရင်နောက်မြေကွက်လက်တွင်ချမ်းကြီးဖြစ်ပေါ်လာ၏အမှန်တော့မြောင်းကြီးတစ်ခုကိုမြေဖို့ထားခြင်းပင်တဖက်တွင်ကြီးမာသောတောင်မော်ရေကန်ကြီးတစ်ခုရှိတယ်ချယ်ရီပင်မှာအမြင့်မှာပြိုလဲသွားပြီးမြောင်းကြီးဖြစ်ပေါ်လာသောနေရာမှာတစ်ဆင့်ရေကန်အတွင်ရှိရေများတကောကောစီကြလာလေတော့၏
จ้าเอามาลุงยาเอ๋แต่อันนี้เพี้ยเช่นชาวเจ้ากันยังจูซาเกจายาเอาเมียนลุนี่นี่เพี้ยมาเปียสีตัวเกียร์เลยเชี่ยมยาวันลงทูจ้าสีตัวบีจ้าเอามามีมียาเนี่ยเด็ดตลบเชตัวที่กูมีลายยาตีเน่เลี้ยงเชงก้าวายยังลงกูอบอยู่ไหลวายยังลงที่จะไปไม่ได้ตัวบีแล้วมาเปียสงชาตีรับบ่เลี้ยงเชงสู้ขวาตัวเราไม่เพี้ยจ้าวายยังลงตีไหลตัวโตเลยตัวดี ฮันจ้าเย็นเช้าจ้าเอากาลูกยาเกอเกจิยาเอเยจีเจ้าน้าเลี้ยงลูกปีลายยาอีฉันดูมีมาพิวเกอเปียสีรวมีอันนี้ท่าเดินชีเดอเอเยจีดีมาไปมีนี่ต่ออัตราแรงแต่หน้ามามีเกอเกจิในเบอร์จูใส่หน้ามามีอีและเชพีที่อามีตาตุมีอัตราแรงแต่หน้ามามีอัตราสองช่องตัวยามีสุลีชาสเวงชางบีรวมีเธอเกจิยาจูซานิเซมาบีลิ้นเชนหรือลูกกูเอี่ยวตัวลีรวมี ว่าอย่างเราดีอันก็เต้นเต้นใจไปจ้ากูสูบยาให้อาจารย์ไหมตัวจะเตรียมจะมีเปลี่ยนยาละจ้ากะใช่กูจะไล่ไม่รู้จ้ากูจะขันตัวยาละอยู่จู่ไม่ยาเปลี่ยนเองใช่ยาลองปวดอะไรตัวน้ามาจะเป็นยาว่าอย่างงูจุ้ยในตีกูเลยจุ้ยยาเลยไม่รู้พ่อจะงูในใจยาอะไรไม่ใช่จ้าบุละงาปวดที่ชอบเรามาการมือจู้ใจเนี่ยเปลี่ยนมือเกเร เอ็มยาจูสังเวยเอแต่ปีอะไรกงสียาเก้ามาเลยกว่าเมนูมังงูจ้าบ้านเอจะไปจะไปเมียงูจุ้ยในตีกูมีเนาะแทนยี่เซมกางผิดตัวใหญ่ตัวใหญ่ด้วยไม่มีเอพีดีวันเอจีกวยเสียมาหูจังนานเลยไล่เดย์เพราะว่าที่ชอบเรามากางมือจูใส่ลงงานด้วยนะเจ้าเลยพี่มุ้ยเขตุอันนี้พี่น้องได้ยาลาเจนตีวันเมียพยายามพี่เอจูตัวพี่ไม่มีอีไม่พี่กูเจ้าเลยไปเสียตีอันนี้พี่เอ็มยาจูจะสังเวยเจนตีกงยูพยายามพี่ ตื่นดิพี่เอ๋ยมองให้ละเลยว่ายังเรามาแทนยี่พี่กูมาจี้ยัดจอเลยจ้ะยันหาจะไปตุเลยทาร์เลยเด้แทนยี่ก็จะเป็นยังงูแต่จ้างาจะไปรึอะต้องมาจ้าบุแต่ไม่เลยติดสุดเลยเชื่อสู้ไม่มาแทนยี่วันนี้ก็กูจ้างยาโรเซมกางผิดตัวอีว่ายังเราก็กูสู้ยังก็จะนอนรถจันจะนอนจะไม่เปล่าเลยจ้าบ้าจะนอนแค่ยาวตัวใครไม่รู้อะคือรูปเชียร์ละจะนอนเปลี่ยนมาเก็บมาบุไม่ใช่มาบุกว่าแกจะมาเอ๋ ซีซ่าจะได้พี่อะไรวะเมลี่แกจะมากูไม่ใช่นายมาบูจะไม่เอาจอมันเสียดคือสิเดียวแบบยังเอเยนก็จะดูมูจูกันยังเมนูว่ามีตาสุกุลจะมูจูสังเกตุเลยถ้ากูขึ้นเลยปะแกจะไม่ใช่บ่าวปะอู้ว่าจะเชงอ่ะไปรู้จักมูเว็บพี่เอ้ากูจะมาเราอเมียจูกูแต่ส่งสัญญาเยเดตัวเองก็ได้เอาพี่ในบ้าบี ใช่ใส่ใจตายยาตัวเองเธอจะมาแต่เป็นจะเป็นนักเวียนมาลุยเดียวชอบบอกอะไรเธอเลยกูมีน้องวายยังวันตาอายาพี่ตัวบีพ่อแต่เป็นนักเวียนมาชอบลาตัวมาเป็นเสาเทียนเฉลยไม่อ่ะการเจ้าเดียวมาเหรอป้าจังจะเล่าตอนอาชอยาลาเลยเป็นเสาเทียนดีใช่กูไอ้ลูกพี่ก็นอกสลายใช่ก็เจ้าอยากเชนี่กูเจ้าที่บาร์เลยจ้าเจ้ามันได้ยาหรอป้าบูไม่ใช่ไม่ชอบนี่เลย เจ้ากูคนละจ้าวะไม่อยากตัวเองก็ไม่ไม่อยู่อารมณ์อาชีพจุจ้าเลยไหมเจ๊เจ๊เจ๊สุดเจ๊จีมาเอ๊ะไม่ใช่ยานาเลยเอ๊ะตาเชนตัวนี้ไม่สวยพี่เอ๊ะตาไหนเนี่ยใช่ไหมยานาด้วยเอ๊ะเป็นยังไงมาพี่บอกเลยอายุปีสิบเก้ากูจะไหนเจ๊เจ้าหนูรู้กูเขามีอะไรไม่สวยหรอแต่แม่ไหนมาไม่ละไม่อยากตัวเองก็ไม่มาพี่เรามาแต่แม่ไหนยามาเลยวันต่อไปจ้าวะงามใช่ไม่รู้เลยสามเชียร์บุ ว่ายังลงเงี้ยอุตส่าห์มึงก็ขยับไปมาเก้ามือดีกูพิชูเขยามีเงี้ยตามยาดีแทนยี่ยอดดีได้ไรน่าจะมีเพื่อจ้างกระดิบอยู่ไหลแทนยี่ดีตัวอาบุยแพทย์ท่าตัววายยังลงก็เลยอาจจะอยากกูต้องพิวเวทแทนยี่กูพิชูเป็นนี่ได้ตัวเลยแทนยี่เปลี่ยนแปลงเลยเนี่ยจ้ะมาแต่ตาเราบ้างแทนยี่ขณะกูจะเช่นเช่นยาลุล่วงตัวบีงาจีซูตัวอีสก้ามาปีตาเราบ้างอุกังสักเนี่ยเพื่อคุยจ้าบีลุล่วงก็จะค้างส่งขวาตัวลีรออีแทนยี่ตีส่งตัวบีเชื่อสู
ဒီတော့ဝမ်ကြောင့်နေပြန်မှာလဲဟင်မင်းဘာကြောင့်သူ့ကိုမေးရလဲ
ฉันเอาตัวไปจังเลยวะไม่ดูจังไหนดูรูยามีเทนี่ละทุกสิ่งเทนี่สร้างเทนี่ต่อไปเช่าเทงอ่ะว่าอย่างนั้นไม่รู้เสียหรือชินในเดียมเขาละเทนี่มาเช่าเนี่ยลีเทนี่ยังลองกิซะงานสิ่งไรไหมทุกสิ่งก็จะมาดาวเอาใช้เวลาเดินสิลูอเมียกูเกิดเดียนตรีวันละอีถ้าจะเทนี่สูงเหมือนกูนึกเสียก็คัดตัวทว่าละเกอี เกษมูอาจารย์จะพิโรบีดีเน่ว่าอย่างเราอีเจสุจ้าแต่ในมาตรวจมีอะไรแต่เชื่อว่ายาจารีเธอใช่ไหมเชื่อว่าแล้วเนี่ยใช่ไหมเมนูจังมาตุยาวลาจารีใช่ไหมเมงาว่าอย่างเราเกิดด้วยดีเน่อากูเดี๋ยวมาป้อมพี่เป่าเนาะป้อมพี่เป่าตัวเราก็ที่ใกล้ใจยาตีละไม่อยากป้าบุเช่ตัวเวเดี๋ยวมาเราก็อากูยาเราไหมอากูพิชิตยาเราจะคุยชีดีเลยมาปีกันแต่ใครมือรีกูมาลูลาบุ ถ้าจ้าอาลังกูทิ้งทิ้งทับไปบ้านเนาะใช่จ้าวะจะมาตาวันจุดเลยก็มีถ้าสู้กูตัวเราไม่เนาะเปียบเปียบเสือเสือกูสืบยังรู้ไปตัวอุติตัวเราเองแต่มีว่าอย่างไรก็ใช่จ้าวะมั้งล่ะใช่ไม่มีพ่อสู้รู้อะไรอ๋อตัวลูกสู้ได้ปอมาแต่บอกราจีจีเนี่ยเสียสันนี่ละจ้าวคือหูเชี่ยแม่เทนเน่ไม่มีอะตัวลูกสู้เนี่ยเสียตัวเชี่ยแม่ลูกเทนี่ยามยาละมาเอาเปล่าตัวแต่บอกรา จะเปียโนน่ากับจอราบะแต่บอกราเปียโนน่ารู้สึกเรียนเล็กกว่ามีตัวไหนเนี่ยเผาละกูว่าอย่างไรวะแม่ไม่เทน่าแทบปูบีปานนั่นเดือดรุ่ยอาบะตัวแต่งหน้ากับตาเรียมตีดีเลยใครจะคือกูรู้สึกน้องจะเล่าสารให้พ่อเธอแม่เทมาเย่แต่ไม่หัวใจอะไรวันนี้เราอ่ะบอกอดอกเลยยังจีใส่ใจอะไรปูแม่แต่ไม่อยากตัวจะบอกเราก็งงใจน่าเลยทารุ่มไม่ตัวใส่ท่าลงก้าวมาเลยแต่ไม่ไม่เหงาว่ากี่อาหรือเปล่าไปเปิดตัวเลสุราติดละใช่ แต่ไม่มาตีเจมูลาแต่แม่ไม่รับปากต่อยันนาเกลี้ยงอย่างแต่ตัวเองเชื่อเวลาไงแต่ไม่มาตีเจเลยมีเยอะรบาวเลยแม่ตัวรบาวจะเลยแต่ไม่อยากตีเจนี่นาเกอโอ้แม่ไม่อยากเลยเก๋ๆง่ายแต่ไม่ตีเจเปียบยามาปอตัวรบาวไม่ได้แต่ไม่อยู่เป็นมาละเลยใช่ว่าอย่างไรพี่ก้าแต่ไม่อยู่ชื่อสกับพี่เลยตัวเองจะนี่ด้วยกันเลย ช่วยมาตัวเจเน่หรือเปล่าในใจเลยเช่นแม่ไม่แต่มาคุยเลยยิ่งอยู่ไรใส่ใจจะตัวเจไม่เจนนั่นเชื่อมาเอาไปในใจเจเน่ไม่เชื่อยิ่งอยู่ไรเช่นเพื่อจะไม่เก็บเพื่อเชื่อวันแรงก้าวสู่ที่สุดไรไม่มีอะแต่มีตัวใจแต่มาตัวแม่หรือเปล่าเกเรโอ้ไม่มีอะเลยตัวตาไม่เจ้ามีนาเดียวจีก้าแต่ว่าจะสั่งชิมอะไรเด็กข้าอย่างในใจด้วยเด็กเคยชิมอะไรต่อตาไม่เนี่ยก็รู้ตัวแม่ยังก็แล้วจีไรเด้ จ้าเอามาลูกอาลังลูลูจ้ามาตุยาวชีลาบีจ้าเอาด้วยเตี๋ยวส่งตัวตุ่มยาเกือบชีมยาเกะพงนวลกะตะจูตะลุชีตัวอีเสียมองการเพื่อนเพื่อตีอันนี้ทายอยู่มยาพีเอส่งตะตัวเกจชีบีเสียมองการเจ้ากู้สืบยาวอีก็จีเอเสตัวเจนตีพ่อพ่อจีบอกเกบีจ้าเบี้ยเอาละแต่งโลกาตารุอีลอบายยามาจีบงเอเจนเจนเตี๋ยวสาสังตียูเตี๋ยวไม่ชีเบี้ยเที่ยวบอดีอากาศจำบ่มยาเกลือเทียนช้าสว่าปลุนลาเกอี เธอจะป่วยสู้ยาตีมาว่าอย่างไรก็เจ้าตัวกันอีเลวยามยาโก้พ่อเท่าไรเช่นพี่เป๋อีว่าอย่างไรดีเจ้าตัวกันมาเส้นชูชูเชิดตัวเข้าตัวตัวกันเลยเช่าไรเจ้าตัวกันนามยาอันนี้ด้วยสู้ยองยานในจานต่อกู้สูบยาเนี่ยเชื่อมาอพยพตามยาตีละก็ไม่สู้เนี่ยจู่ยังอพยพตามยาตีละก็เกิดแค่จีเนจ่าอีว่าอย่างไรก็เส้นชูชูอาเสียเสียจีเองเขมียวจะมีเสียชีเร่แม่แม่พี่บ้า เขมียาป่าไม่จังเลยเขมียาเราการเจ้าจงกู้ชูไปมาเลยตัวการเจ้าไปตัวไปตัวเลยไปแล้วเดี๋ยวสุดละจะไม่กุมชีบูถ้าเจ้าตัวไปยังในตัวเลสุดละจะไปแล้วตีไหนมาเลยเขมียาเป็นยังวะเนี่ยพี่เขมียามาไม่กุมชีบีไหมตีกุยน้อยชีมาบ้าตัวไปยังในเลสุดละเขมียาตีกุตียังไหมทำมาไม่เข้าจะเปรียบเสียจังเลยไม่เข้าใจจะเอากองตีบีบ้าไปไม่มีเสือบูลุงเงยบีบ้านยันชัดเลย เอาแล้วแต่หน้ามาอยู่จ้ะเอ็มแดนเจ้าเสียก้อนในตัวเบ้ไม่ตีปีบีสวยป้าจังเจ้ากูไม่เนียดีเลยเขมียาแม่ได้เบี้ยวแต่เดือดสุดละยังจีรุบ้าไม่เจ้ากูจะกลับไปจังลมเผาละมาเอาเปล่าเปล่าเขมียาในดูเจ้ากูกันกูเกิดเดินจังลุบ้ามันมีเรื่องต้องสกัดกูจ้าอะไรยาเลยจ้ะเส้นชูชูภาษาฮ่องนาพี่ตัวอีว่ายังลังกูไม่ยอมจีนายสวาจีบีไม่ไม่เป็นรูปอะไรจ้าเลยเขมียาเรากูยืนจังลุบ้า ไม่อยากไปแม้แต่ไหนมาเลยไปเลยกูยินดีมาหมดเลยจ้าเลยไปเลยเขมียาจะนอนในปูบ้างมา
Ami mayar duri ku, cenderu atemui lagan cuci ni barai. Sen cuci kau ngai saya jadi, jadi kau ngai tu saya lengan macam, tapi laga tu, nama itu tu ni, atalan tanya mami ni, payah dam lor tanya ni, jadi kau apa cuci kau ni cai, terus di ini ni pi, tapi laga tu selai jadi yang pi ni cai, kau sah tapi bawa bawa cai, tu kurang le, tu saya lengan macam, sosia mudi ni pi cili le, sen cuci ngai ni sen, wayang laga. ทั้งกูจูไปหัวตัวทะเลตัวก็เสียมองการพูดไปมาเที่ยวเช้าเหตุใดน้ำมารีสุยองยองในใจไม่สุดเลยเช่นมีเดจากกูคุยง่ายอยู่ปีโตตัวเที่ยวที่ใดน้ำมารีเอ็มิตาสุริโกพันสิเลยไหมไกด์ต้องมีสิ่งใดกันเรื่องกูช่วยเลยไหมทั้งกูจูอ่ะเจอกูง่ายเองอยากจะว่ากูขอบีแต่เราก็เลยเส้นตัวไปกูเจอแล้วส่วนตัวเล็กๆจากนู้นจะทำยังไงทุกอย่างในใจยังไม่ที่จุดอับปูมันอีวันเนี่ยจ้าทั้งกูจูกูหาจ้าไม่ตัวเลยเช่นมี ไหลตัวชาบะไปเส้นชูชูก้าจังกูช่วยเลี้ยงยาโกอแม่ได้เพื่อนเปลี่ยนไหลตัวตัวตาชักกงใจจะเชื่อสุยจะเช่นได้ใครพูดชื่อกูดูกาวันยังไหลจ่าเลยวันยังลงก้ากับยากับยาเป็นหันจ่าไหลยาเลยอ้าวยังไหลจ่าวะตัวยี่สิบก้าแต่เนี่ยไม่ใช่แม่นางมาเป็นเจริญกงกันอ่ะวันยังจ่าตีลูกจีเรียมาที่ยากาเช็ดใส่ยงมาเลยเจริญกงกันนาฬิกาที่ได้แล้วไปจีนีมาละเข้าใจเจริญกงกันนาฬิกาได้จ้า ใช้มองไงเนี่ยจู่ยังไงกูเลยเริ่มมาเป็นเนี่ยจู่ยังมีตาสูงเองด้วยเนี่ยจู่ยังนี่กูจะเรียกกูแล้วจะไม่ยันตัวเรียกกูเช่นจ้าโอ้ยแต่เนี่ยหูมาตีมาชอบอะไรแต่น้ำมันยาดีแล้วนายกูสิสวยกันยังใกล้ใครยังเชิดตัวดูแลใจวายยังลงก้าแต่เพียงกูช้าเลยไปอืมอาจจะแล้วนายเอาละแต่ลูกก็ตาเรียบดีปะคะพี่เชียร์อาจจะขับไปละตัวจ้ามาเวลีแต่ปัวจิตกูพี่ปอละนายเจ้าโอ้ยหันตาลายยาเราเอง ตัวเอ็ดแต่เจ้าสุญญ์นี่ร้อนเหลือจีเนี่ยเจ้าตัวเอ๋วายยังลงก้าอาลังกุฎเชื่อวิจิลาบีจังกูจูอ่ะเจ้าดีกงการจูบ้าท่าเจ้าเซนชูจูอ่ะจังกูจูอเมริกาแต่ตัววีมาได้เลิกเนี่ยยาเลสุดาเทียนชาวาเลยจะเกลือมีอ่ะเซนชูจูก้าตัวเอ็ดมาเรกูวิ่งเข้ามาสุ่ยเอ็ดพี่มาไปเวคคนลุยยาบาลเลยไหมจะเกลือพี่ชี้ยาลูกอ่ะจังกูจูอ่ะตัวเอ็ดพี่จูอาลังเซนชูจูบ้าสุบงชาวบุซีเซนชาวาตีเดียบยา ลูกอาลังก์เซนชูจูก็ลันจิไลด์เซนชูจูมันนี่จะมาถ่ายแต่เพื่อตัวเองอเมริกาวายยังลงพิจารณาจังก็ช่วยอเมริกาแล้วส่งเกียร์เจมส์ไปได้วายยังลงก็เก้เซนชูจูเขมีอาจจะกงการบ่แต่ลูกอาจจะพลุ่งส่งเพื่อไปมาเลเซียสุดาพิจารณาจังก็การจะมาดูส่งเพื่อในเนี่ยคุยยังไม่ใช่บาบูจ้าที่ลูกพิจารณาบ่การจะ จังกูจูมีชีเขมียาอุสานอุยาพิวามิมฮาวลาเขมียาเป็นอะไรมาเลยก็มีท่าสุ่ยเขมียาลูกการจูจังกูจูมีชีรับบุรุษมาลายไปแล้วพี่เขมียาไม่ยอมบุลาจังกูจูอยากจังกูเจ้าก็ยังไม่รู้ตัวกูหันจ้าวอาเซียนไม่ได้นามาเรกูอากูยี่ตังเกเรตัวว่าจังกูจูรู้สึกกูเจ๋งดีเชื่อมอบยี่ไลมาเบ้คิดว่าจะเก็บจุดอะไรจะเก็บบ่เจ้าก็มาพิจารณามาเลยจังกูจูกูรู้เลยเนี่ย เจ้าน้าเลยบ่เลยตัวหันจ้าไม่รู้เรื่องมาเชียงยังห้องอ่ะเจ้าบังวิสุวารอจังก็จู่ไม่ใช่นายหน้าวิสุระเขมียาอยู่มีลาเจ้าอยู่มาปีพะทับเชียงเจ้าดีกงการย์จ้าวิมันดามยาเขมียาเอกามอปองจ้าลาวิสุระและขันยาบ่เข้าไปเจ้ามาจ้าวิสุบาร์เลยทับเชียงเจ้าดีกงการย์กันจะมาเกอเขมียาเอกส่งเพียรอเซนชูจู่อาจารย์จ้าดูวินิปีมา เจ้าบุรุษเล่ามาเลยขี้มาใจตลอดสองเพียบ้าก้ามีขี้มาหรือว่ามีตาสูชินเดียดมีอาการลาไปแล้วเจ้าดูเจ้าดีกงไก่แต่งลอกาเลยกูชิมชาบุเป็นอะไรเจ้าเนี่ยเป็นลาว่ายังลงเปลี่ยนลายเส้นชูจูดีกระดิ่งดีมีลูซาเพียจ้าตัวกังสวนนั่นเลยแต่งลอกาด้วยว่ามีตาสูมาเคสเซจเจ้าจ้าลาเก็บีนี่ที่เอกามาแต่งก็เปลี่ยนตัวมีมาเหรอบ้าง ว่ามีตาสูชี้เนี่ยตัวมีอาการลาไปแล้วเจ้าดีกงการ์ดามีตั้งลอกาตัวเชื่อมชาวหูสูเลยตั้งลอกามาเจ้าดีกงการ์ดทาวระกวีเบียวตัวเบียวสุยาไปเลยมีว่ายังลงก็แล้วก็วิญญาณไปขมยากระดิ่งบ้าเจ้าตัวไหนมาไปเส้นชูจูก็เจ้าดีกงการ์ดามีอาการขอบีจังบ่มาทักขวาตัวลีรอยน้ามีดีกามาเจ้าดีกงการ์ดามีอาการตั้งลอกาด้วยเปลี่ยนด้วยใจอารมณ์มีมาเหรอบ้าเชื่อมองการมา
กูสูบยาวเนี่ยจู่ยังไงมาไม่สู้รู้ตีเลยเช่นนี้แกแค่เจนี่จ้าเลยจังก็ชวนเนี่ยน้องเลยมีก็เชื่อมั่นมีตัวมีอาจจะเช่นนี้จังตียาเลยก็ไม่จีมันแอบเชื่อตัวเองจังก็ชวนเลยอยากก็ไม่ใจตัวเลยวันสุดยังก็ใส่มากูบ้าลูกเอ็มยาจะได้กองกันน้ำยาเป่าอายุยาวนี่ใช่ไหมกูสูบยังก็ยังสิลาตัวคนยี่กูต้องทำไปตัวเองเดามีกูจะได้ใช้ยาไปจังบ่มาไม่ตีไม่ตาเส้นตัวเองกูสูบยาวนู่นทัดตัวเลยไม่สู้กันเลย ทัดตัวมีตัวรู้ทัดตัวดีกูมีตัวมีไม่ยังมีจ้าบ้าจะได้กองกันน้ำยาทัดตัวปีมาตาเลยแต่ที่พิจิตรยาไม่ใช่รอจ้าตียาเลยจ้ะก็มีเจ้าตัวจ้าเลยเลยเท่าตัวจะใช้เป็นน้ำยาชนิดเดียวว่ายังลองจอดีเชียงยาเขาสุดที่มีกูจ้ายาต่อค่ะเชียงเวียงลังก้ามีมีอะไรเดียววายังลังก้าเชียงยาเขาอ่ะเกิดจริงเกิดผิดจ้าเปลี่ยนไปเชียงยาเขาดีบูราตายอ่ะเปลี่ยนเลยยาสีผิดยา ก็ทุรุอาเชี่ยมองยังไล่ตัวจังเชียนไปเลยเชี่ยไม่ไม่อีพากันล้มยาวลาบีพีวีตียาวีเชี่ยเวลาเนี่ยดูล้นสาวว่ามีตัวอีเธอใจด้วยแต่ลูกก็ตามยาดีทวีตัวจ้าต่อเชี่ยมองกันเนี่ยจู่ยังกันดูน่าดูไล่ยันเสนาเปลี่ยนใจเนี่ยอีก็สูบยาเนี่ยไม่สูดูดีจังจะเพื่อตัวเสียบีไม่จังเลยมาตาตัวไหนหุยยาตัวพี่ยันส่งเพื่อท่าใจก็สูบยาเนี่ยรู้สึกอ่ะแล้วเรามาแข่งรู้ดีว่ายังลองเล่นไล่ยันเปลี่ยนเสนาอีเชี่ยแรงขี้พี่ยาเชี
ทุกสิ่งมีอยู่กันเลยนะยินดีกับท่านอาจารย์ที่ชี้ท่าเจ้ายินดีกับท่านอาจารย์ก็ด้วยสังกัดกุญย์จังเลยต่ออีว่าอย่างไรก็คือสุดยอดหนูอาได้เข้าใจด้วยยินดีกับใครมาลีมีอากุญย์จังแข็งต่อขายินดีกับใครเจอมาเส้นสายเลยไม่มีรถแทนแต่ทำไมมีแบบมากุญย์อยู่อเมริกาบ้างไม่มีรถที่เลือกลู่ลู่เป็นตัวเองก็มีพิจารณา โอเคเว้ยช่วงนี้เรียนมืออาเราเตจินาบีไก่มาพิวเกตัวไหนตาจ้าอาจารย์จะเอาตัววินิเดปีมาใครมาตัวส่งเพื่อจะคือก็ทำอะไรเด้ตัวอีจะตาจ้ามาก้าวเจอเราเนี่ยเพื่อเตจส่งเกตัวเลยตัวอีมีอยู่ในกายมีมาตัวเองก็เสียงเวทตัวเลยมีก้าวชีสอบเพื่อเตียร์เลยด้วยเจเน่ในมีตาจ้าวันยังเลือกกูนี่เปียส่งเพื่อไล่ลีรออีเท่านี้เนี่ยน่าเรียนใจไหมวันยังเราดูมาลีจีงานเสียงเพื่อทลายเกจ้าอี ว่าอย่างเราหน่อยเองอาจารย์กูสืบยานุมาแค่พี่ลืมยาเขวไม่อยากสิเกจ้าบ้างเพียงแต่ตัวได้เพื่อนยาพี่ป้าไปกูสืบยานุอเมซ์แต่งตัวเลยไปได้เพื่อนมาเลยปีสองตัวเขวไปเชื่อมองกันนามยามาเลยอารมณ์และเนตชาลัยไปเชื่อว่านั่นสิ่งมองเนี่ยมาเจอเกิดเพื่อเพียงใส่จีนใจตัวเขวกว่าในเกตินเนี่ยมันเหรอตัวใหญ่เช่นเนี่ยมา เดี๋ยวมีหูใส่กูท่าต่อสกลงพอมีอาสาชีเลยตัวต่อเลยตะเกียดตัวต่อขาป้ามาไม่เปลี่ยนไปจ้าบ้างตัวอีจีมีก็เปลี่ยนสกามีก็กูจะพูดในใจที่มหัศจรรย์ว่าเที่ยวมาใจเปื่อยด้วยแพมีเกิดตัวเชื่อมองกันนามีก็ไปยังลีเจตุเลี้ยงเป็นเนี่ยเท่านั้น แต่หน้ามามีอารมณ์กูตัวอีว่ามีตาสุขียาตุไล่เขยันไปขอไล่ว่าที่อย่างกันเลยว่าที่เปียบยาทายวีวันเจ้าหนี้จังติดทางเรื่อยไปขอไล่แต่ไม่อยู่เลยไล่เขยมาละแต่ไม่อยู่พบว่าก็ตั้งเป็นยาเปียยาเอาเปียตาในมาบ้าจะมาตั้งรอกาโกใส่กงในบ้าบีตั้งเป็นยาเลยมาลูเจนอบ้าบีพี่กูเว้ยเสียมยาวเองเศร้าในบ้าเราเม่เท่านั้นตัวมาเราดีไปยังเรนเน่ไล่ป่าตัวลีรออีว่ามีตาสุขียาไหน ไต่เหล่ากายอังเวอเพื่อเอ็กแห่งเวกือต้องแยกใจใจเจ็บบาดเกี่ยงเท่านั้นไต่ทำมามีมาโน้เสบีเนียตุทวดตัวใจเชียวเวลาเชียนยันดาวเชียนยันดูกาเลยยันตัวจารมิวโน้เสบีเดวายยันเรามาเชียนเมเมเนคุยขวายารมิโมวันเนเนอีทุเจนอพวามเชตุเชียนไทยจวนกางามิเลเป็นแมงลาบีเอซิสินาจูบาโอมานานังตีพบว่าปับเชิดเลย
ว่าเย็นเรามาเย็นนานี้เย็นไปเช็ดเช่นนี้จะน้อฉันไม่แน่ดูแต่เราการเรียนตัวมาหรือเปล่าตัวอีกสักเจ้าอาลงชิมอะไรจ้าเลยฉันไม่มาเลยเช็ดตัวไปตัวไม่มีเงินยังไงเดือดจะเว้นไรไม่เลยอายุอุ้ยเลี้ยงมาทับบ่อไหลว่าไม่ได้สุขียามาลุงเงินอือเล็กเช่นตัวอยู่เช่าตัวใจทั่วลุงเงินอือมาว่าเย็นเราเนี่ยฉันไม่แน่ดูเป็น ตัวนั้นอุ้มมาใครเมียตอนละจ้วยมือมาแต่เราก็จ้วยเฉยทุ่งใส่มือมีอาการสลับผิวเขยะอะไรแทนจุลัยจัดเกตุสีรอยประเดี๋ยวมีอาการน่าเสียงเกียร์ร่างกายร้อใส่ตัวจักรตัวนี่เลยเอาอีตาทาร์เรตั้งเอกเรตตะพูและแล้วมันมีตัวสุดเรตั้งมือสลังเลโกน่าเสียงเกียร์ร่างแบบเชื่อปานเชนที่นี่เดินสมุริโกอาเป็นน่าเสียงเกียร์จัดดูดีเอาเช่นสิ่งใดก็เจสุทูเดินสีปานเชน สำหรับวิดีโอเล่าเรื่องประโยคเมตตามวิดีโอสำหรับวิดีโอน่าเสียงเปรียบไปขอไลน์ปานเชน